จันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันเสาร์ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง และก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุแถมสี่ห้าสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง สถานีวิทยุล้านนาเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋าน หื้อก๋านอนุเคราะห์นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังเป๋นเวลาเมินมาแล้วหลายปี๋ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร อันนี้ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากหลวงป้อต้านผู้อำนวยก๋านสถานี วัดป่าแดงมหาวิหาร วัดหลวงป่าแดง และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ โดยต้านผู้อำนวยก๋านสถานีหื้อก๋านอนุเคราะห์ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ อันนี้ก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ก็ต้องขอไหว้สากราบขอบพระคุณสถานีหลายๆ สถานีตี้กล่าวมาแล้ว แล้วก็มีหลายสถานีเปิ้นบ่แจ้งมา เฮาบ่ฮู้ ปี้น้องต้านผู้ฟังว่ามีสถานีไหนพ่อง วันนี้เป๋นวันอาทิตย์ ครับ วันนี้เป๋นวันเสาร์ บ่ได้นะ มันขี้ลืม วันเสาร์ตี้ 12 สิงหาคมนะ เป๋นวันแม่ วันแม่แห่งชาติ ปี้น้องต้านผู้ฟัง เป๋นวันแม่แห่งชาติ ก็รถเต็มถนนนะ ลูกเต้าเหล่าหลานปาเอาแม่เอาป้อไปแอ่วไปกิ๋น ไปพักผ่อนนะ รถเลยเต็มถนน ตะกี้นี้แวบออกไปตางนอก รถเต็มถนนเลย พระคุณของป้อแม่เลิศฟ้ามหาสมุทร พระคุณของป้อแม่สูงสุดมหาศาล พระคุณของป้อแม่ยิ่งใหญ่สุดท้าทาน พระคุณของป้อแม่หาไหนปานเป๋นบ่มี เนี่ย ถ้าป้อแม่เฮาต๋ายไปอะ ปี้น้องต้านผู้ฟัง เปิ้นเสี้ยงบุญไปอะ ห่อข้าวไปเซาะหาเต๊อะ ตึงมี ตึงบ่มีใผจะมาเหมือนป้อเหมือนแม่ ตึงบ่มี ปี้น้องต้านผู้ฟัง ป้อแม่นี่จะถือว่าลูกนั้นคือแก้วต๋าดวงใจ๋ เป๋นสายเลือดของป้อของแม่ เฮาจะมียศถาบรรดาศักดิ์ จะมีต๋ำแหน่งใหญ่ขนาดไหน บ่ว่าจะเป๋นพระสงฆ์องค์เจ้าเถระครูบาอาจ๋ารย์ ป้อแม่ก็ยังนึกวาดภาพ เปิ้นฮ้องมโนภาพว่าเฮาเป๋นลูกเป๋นละอ่อนอยู่นั่นดี อยู่นั่นน่ะ เปิ้นบ่กึ๊ดอะ ว่าเดี๋ยวนี้มันใหญ่ละ อันนั้นนี่ เปิ้นก็เป๋นห่วงอยู่ตลอดอะ ปี้น้องต้านผู้ฟัง พระคุณป้อกับแม่ เฮาจะตอบแทนเปิ้นก็คือก๋านทำความดีนะ ก๋านทำความดี เป๋นคนดี เป๋นลูกตี้ดีของป้อของแม่ ในยามตี้เปิ้นสูงอายุ ก็เอาใจ๋ใส่ดูแล เปิ้นใค่ได้หยัง ใค่อยากอะหยัง สตุ้งสตางค์มี มี เฮาถามเปิ้นว่ามีนั่นน่ะ เพราะว่าเปิ้นฮักลูก เป๋นห่วงลูก ฮักลูก บ่ต้องก๋านหื้อลูกหมองใจ๋ เพราะนั้นเฮาต้องเอาใจ๋ใส่เปิ้น แสดงความกตัญญูกตเวทิตาคุณ ก๋านเป๋นคนดีของป้อของแม่ ทำความดีหื้อกับป้อกับแม่ ปี้น้องต้านผู้ฟัง ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ หิมาก๊าขึ้น ผู้ใดเป๋นผู้ตี้มีความอกตัญญู อกตัญญูนี่หมายเถิงบ่ฮู้จักคุณป้อคุณแม่ ด่าป้อด่าแม่ รวมไปเถิงด่าจี๊ตี๋พราหมณ์นะ ด่าป้อด่าแม่เนี่ย ตึงบ่ดีแต๊ๆ เลย ปี้น้องต้านผู้ฟัง มันจะปิดช่องตางก๋านทำมาหากิ๋น บ่ว่าเฮาจะมีภารกิจธุรกิจอะหยัง มันจะทำหื้อเฮาอึดอัดนะ บ่โล่งเนาะ บ่โล่ง แม้นว่าเฮาจะมีแก้วแหวนเงินคำนัก จะมีสมบัติพัสถานนัก แต่เฮาเป๋นคนเนรคุณต่อป้อต่อแม่ หรือว่าบ่ฮู้จักบุญจักคุณของบิดามารดาเนี่ย อู้หย่งอู้สัตย์ใส่เปิ้น อยากอะหยังก็บ่หื้อเปิ้นกิ๋นเนี่ยนะ เวลามีอะหยังกิ๋นก็เอาซ่อนกิ๋นหื้อคนเดียว กั๋วป้อกั๋วแม่หัน ระวังไว้เต๊อะ ครูบาอาจ๋ารย์เปิ้นกล่าวว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ทำอย่างใดได้อย่างนั้น ถ้าเฮาเยียะกับป้อกับแม่อย่างใดหำน้อย ลูกเฮาก็จะเยียะเฮาอย่างนั้น กรรมเวรเนี่ย ปี้น้องต้านผู้ฟัง มันอยู่ขอบจ๊อนเนี่ย ขอบจ๊อนน้อยๆ ตี้เฮาตักเอาก๋นกาแฟอย่างเนี่ย อันนั้น บ่าเดี่ยวนี้เขาซ้ำพลิกแพลง จากจ๊อนตี้เป๋นสแตนเลส จ๊อนกาแฟเนี่ย มันจะเป๋นสแตนเลสพ่อง เป๋นอลูมิเนียมพ่อง เปิ้นเอามาแป๋งจ๊อนกาแฟ เปิ้นว่ากรรมเวรมันไต่อยู่บนขอบจ๊อนกาแฟหั้นน่ะ และซ้ำมาพัฒนาใหม่ จ๊อนกาแฟบ่าเดี่ยวเนี่ย ปี้น้องต้านผู้ฟัง ทำเป๋นพลาสติก น้อยเดียวนะ ตี้หัวมันจะมีแป๊ะแว้น้อยนึ่ง หื้อมันก๋นไปอะเนาะ อันน่ะ ซ้ำเวยหำเมาะ กรรมมันก็จะแวดขอบจ๊อนกาแฟตี้เขาทำมาใหม่นะ มันเวยนะ ปี้น้องต้านผู้ฟัง แล้วมันมีจั๊นนะ มันมีจั๊นเนี่ย อันเนี้ยก็นำมาฝาก วันนี้หลายๆ ตี้หลายๆ แห่งเปิ้นก็มีก๋านพัฒนาเพื่อน้อมเกล้าถวายเฉลิมพระเกียรติสมเด็จพระนางเจ้าพระราชบรมพันปีหลวงนะ มีก๋านพัฒนา มีก๋านทำบุญตักบาตรตี้วัด มีก๋านน้อมนำเอาปรัชญาเศรษฐกิจพอเพียง ก๋านพออยู่พอกิ๋นพอดีพอใจ๊เนี่ยมาใจ๊กั๋น ป้อหลวงก็บ่ได้ไปไหน ก็พัฒนาแหมน้อย พัฒนาตี้ฮั้วหน้าบ้านเนี่ย ไปจ๋นสุดสาย กัด กัดอก เพราะมันได้เยียะมาเป๋นเดือนละ เข้าไปทำเนี่ย โอ้ มันเหมือนเยียะก๋าน ปี้น้องต้านผู้ฟัง เหนื่อย เจ็บเนื้อเจ็บตั๋วหมด อันนี้ก็มาอู้ฟังบ่ได้ จะมาจ่มนะ ปี้น้องต้านผู้ฟัง ต๋ามเวลาเนาะ ก็เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง และก็ทุกวันอาทิตย์บ่ายโมงเถิงบ่าย 3 รอบนึ่งก็ 5 โมงเถิง 6 โมง แล้วก็ทุกวันพฤหัส 3 ทุ่มเถิงเตี้ยง 3 ทุ่มเถิง 5 ทุ่ม 3 ทุ่มเถิง 4 ทุ่ม เนี่ย อู้ไปก็ยังลืมเลยเนี่ย ลืม แล้วก็จะปบปะกั๋น นอกจากว่าติดภารกิจ บ่สามารถตี้จะมาออกอากาศปบปะปี้น้องต้านได้ อันนี้ก็ต้องขอสุมาอภัยตวย แล้วก็ช่วง 16 เถิง 20 ปี้น้องต้านผู้ฟัง ป้อหลวงมีกรุงเทพฯ ปู้นเนาะ บ่ได้อยู่บ้าน ก็จะไปร่วมงานมหกรรมวันกองทุนแม่ของแผ่นดินประจ๋ำปี๋ 2556 66 ในปี๋นี้ได้ฮับก๋านโปรดเกล้า โปรดเกล้าจากพระบาทสมเด็จเจ้าอยู่หัว เปิ้นจะเสด็จ พระองค์จะเสด็จมาพระราชทาน พร้อมกับพระราชินี เปิ้นจะเสด็จมาพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดิน โดยจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ แล้วก็รวมกั๋นตึงประเทศเนี่ย ทุกจังหวัด ก็จะไปรวมตั๋วกั๋นเพื่อเฝ้าฮับเสด็จ พี่น้องต้านผู้ฟัง ในวันตั้งแต่วันตี้ 16 เถิง 20 นี่อยู่กรุงเทพฯ กั๋น ก็ต้องนำเรียนหื้อฮู้ ในจังหวัดเจียงใหม่เฮานี่มี 31 หมู่บ้านต้นกล้านะ ตี้จะมีประธานหรือตั๋วแทนไป ทุกจังหวัดก็จะมีผู้ว่าราชการจังหวัด พัฒนาการจังหวัด แล้วก็พัฒนากรผู้ประสาน เดินทางกั๋นไป ปปส. ก็ไปร่วมกั๋นตึงหมดเลย พี่น้องต้านผู้ฟัง โดยจะไปพักตี้สำนักงานเลขาธิการของสำนักงาน ปปส. อันนี้ก็มาแจ้งหื้อฮู้ ถ้ามันตรงกับวันเสาร์วันอาทิตย์ หรือว่าวันพฤหัส ก็คงบ่ได้ปบปะกั๋นเน่อในช่วงนั้น แจ้งหื้อทราบ วันนี้ก็จะได้นำเอาสาระสัปปะ รายอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง พี่น้องต้านผู้ฟัง ช่วงนี้งานมันนัก มันมีตึงวันอะ ตึงงานหลวงงานราษฎร์ บวกงานตั๋วเก่าตวยแถม ก็เลยบ่ใค่มีเวลา กำค่าวกำหยัง ตี้จริงเปิ้นมีจันนักอะ แต่เจ๊านี้มีคนโทรทวงมาว่าเขียนค่าวเรื่องของพระคุณของป้อของแม่นะ ส่งมาจั้นหลายฉบับอะ หันอยู่ บ่ได้ค้นเอามาเกา บ่ได้ค้นเอามาพิมพ์ไว้ พี่น้องต้านผู้ฟังต้องขอสุมาอภัยตวย งานมันนัก งานมันนัก เวลามีบ่ปอ วันๆ เนี่ย ตื่นเจ๊ามาก็มีก๋านละ ต๋าแตกก็มีก๋านละ ล้างหน้าล้างต๋าเสร็จเรียบร้อยก็ต้องทำภารกิจ ภารกิจเสร็จเรียบร้อยก็มาพักเหียสักกำนึ่ง สักชั่วโมงนึ่ง มันมีตึงวัน ตึงงานหลวงงานราษฎร์ บางวันนี่จนกั๋นนะ พี่น้องต้านผู้ฟัง เรื่องจากว่าอายุนักไปนักไปเนี่ย มันขี้ลืม โอ้ย ขี้ลืม พี่น้องต้านผู้ฟัง ช่วงนี้ก็ต้องขอสุมาอภัยตวย แล้วก็สิ่งตี้เฮาจะลืมบ่ได้ก็คือก๋านทะนุบำรุงสถานี พี่น้องต้านผู้ฟัง ถ้าบ่จ้วยกั๋นทะนุบำรุง ก็เดี๋ยวเสียงหายแซบ ยิ่งอากาศมันเปลี่ยนเนี่ย พี่น้องต้านผู้ฟัง เฮาจะต้องระวังสุขภาพของตั๋วเก่าเนาะ ทะนุบำรุงของตี้มันจะเสีย นี่ พี่น้องต้านผู้ฟัง ถ้ามีโอกาสมาตางในเมือง ก็ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน นั่นอยู่หลัง มช. ไปตางกาดต้นขะยอมขึ้นไปเรื่อยๆ ก็จะไปปะป้ายของวัดฝายหิน หรือต้านบ่ต้องไปตี้ห้องสถานีก็ได้ ไปตี้ธนาคารไหนก็ได้ ไปบอกหื้อเปิ้น บอกหมายเลขบัญชีของสถานีหื้อเปิ้น ต้านจะบริจาคเต้าใดก็แล้วแต่ก๋ำลังของใผของมัน ต๋ามเจตนาของใผของมัน บอกเปิ้นว่าขอโอนเงินเข้าบัญชีนี้ เพื่อจะทะนุบำรุงสถานี หมายเลขบัญชี 471 2274 927 ฟังกำล้อม 471 2274 927 นี่หมายเลขบัญชีของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็ร่วมด้วยช่วยกั๋นนะ พี่น้องต้านผู้ฟัง ถ้าเฮาร่วมกั๋นทะนุบำรุง มัน เครื่องมันก็ดี ฟังได้ชัดเจน มันตึงบ่ลุบ่เสียนะ นี่ก็ฝากไว้ เพราะว่าสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นของปี้น้องคนฟังทุกคนนะ เป๋นเจ้าของเหมือนกั๋นหมด เต้ากับเฮาได้สร้างบุญอันยิ่งใหญ่ เพราะตางสถานีนั้นจะมีก๋านออกอากาศนำเอาสาระธรรมกำสอน ลิงก์เอาสัญญาณธรรมะ ตี้ฟังแล้วเข้าใจ๋ง่ายมาออกอากาศตลอด 24 ชั่วโมง ปี้น้องต้านฟังสามารถนำปฏิบัติได้ ช่วงนี้เป๋นช่วงเทศกาลก๋านพรรษา เข้าพรรษามาได้อาทิตย์สองอาทิตย์ละ ก็เจิญเน่อ ปี้น้องต้านผู้ฟัง จักจวนบุตรหลานลูกเต้า ญาติกาปี้น้อง ไปวัด ไปฟังเตสน์ฟังธรรมนะ ใผอยู่ใก้วัดไหนก็ไปวัดนั้นเนาะ อย่างวันเนี้ย วันตี้ 12 วันเนี้ย ก็จะมีหลายวัด ปี้น้องต้านฟัง ตี้เปิ้นปฏิบัติธรรมอะ เปิ้นปฏิบัติธรรมเปื้อน้อมเกล้าถวายเฉลิมพระเกียรติสมเด็จพระนางเจ้าสิริกิติ์ หรือพระบรมราช พระพันปีหลวง ทุกวัดจะมีก๋านน้อมเกล้าถวายเป๋นพระราชกุศล คือสมเด็จพระพันปีหลวงนะ แล้วก็หลายๆ วัด ปี้น้องต้านผู้ฟัง ก็มีก๋านทำบุญตักบาตร ก็เจิญเน่อ จักจวนบุตรหลานไปฟังเตสน์ฟังธรรมทุกวันพระวันศีลตลอดก๋านพรรษา โดยก๋านน้อมนำเอาธรรมะเข้าสู่จิตสู่ใจ๋ ปี้น้องต้านผู้ฟัง กำบ่าเก่าวันนี้ กำบ่าเก่าก็จะมาอู้หื้อฟัง โดยอันแรกนี่จะอู้เถิงเรื่องความฝัน เพราะแต่เจ๊านี่มีคนโทรมาฝันว่าเคี้ยวค้อนนะ ฝันว่าเคี้ยวหล่อนนะ ถ้าเป๋นภาษาไทยเปิ้นว่าฟันร่วง เคี้ยวหล่อนนั่นน่ะ หรือว่าเคี้ยวหลุด หลายๆ คนแก้ฝันนั้นว่าจะประสบเคราะห์ หรือจะมีญาติมิตร หรือเปื้อนฝูงนะ อาจจะมีเหตุ หรือว่าคนใดคนนึ่งจะป่วย ครูบาอาจ๋ารย์เปิ้นบอก ถ้าฝันแบบเนี้ย ปี้น้องต้านผู้ฟังหื้อไหว้พระสวดมนต์ สิ่งตี้เฮาฝันฮ้ายน่ะ มันจะกลับก๋ายเป๋นดี ถ้าใผได้ยันตุน หรือว่ายันทุน หรือว่าไหว้ว่านะโมอี้ก็ได้ละ อะระหังสัมมาอี้ก็ได้ละ ปี้น้องต้านผู้ฟัง ก็อธิษฐานว่า สิ่งตี้เฮาฝันไปนะ มันจะดีหรือบ่ดีใดก็แล้วแต่ ก็ขอหื้อมันเป๋นฝันดีนะ ฝันว่าเคี้ยวหล่อนเคี้ยวค้อนก็ระนึกในใจ๋และอธิษฐานไป ก็จะเกิดมีความสุขสวัสดี อายุมั่นยืนยาว หมดตุ๊กข์หมดโศก ปี้น้องต้านฟัง นี่คือแก้ฝัน แต่ต้องไหว้พระก่อนเน่อ ทำสมาธิก่อน กำบ่าเก่าปู่สอนหลาน เปิ้นว่าของต่ำเนี่ย บ่ว่าจะเป๋นเตี่ยว เป๋นผ้าถุง เป๋นซิ่น หรือว่ากางเก๋งเนาะ กางเก๋งกับเตี่ยวนี่อันเดียวกั๋นนะก้าเนาะ เตี่ยวลิง เตี่ยวใน ถุงเท้า ถุงตี๋นนี่นะ ของต่ำอะ ของตี้เฮาใจ๊กับตี๋นกับอะหยังเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอก บ่ดีเอาไว้บนหลังคาบ้าน แล้วบ่ดีเอามาตบมาพับไว้บนหัวนอน เปิ้นว่า เปิ้นจ๋ำไว้เต๊อะ เพราะอะหยัง สมัยก่อนนี่เปิ้นบ่อธิบาย ปี้น้องต้านผู้ฟัง เต้าถามเข้าถามเข้า เฮาบ่เจื้อนะแฮง เปิ้นเถิงจะบอก โอ้ มันฮิหายาก เก็บสตุ้งสตางค์บ่อยู่ ได้มาบ่ปอกิ๋นปอใจ๊วะ หมายความว่า มันจะฮี้หายาก หาเงินหาทองยาก ไปก๊าไปขายก็บ่ได้ความสำเร็จ ขายของบ่ได้ อี้เนาะ โอ้ เป๋นภาษาจาวบ้าน จาวบ้านมันแก๋น ฮู้ก่อว่ามันแก๋น แก๋นก็คือว่าไปตางใดก็บ่ได้หยังสักอย่าง อี้เป๋นต้น แหมกำนึ่ง ปี้น้องต้านผู้ฟัง อันไหนก็มาอู้เถิงเรื่องความฝันละ แล้วก็เรื่องเอาของต่ำมาไว้บนหัวละ เสื้อตี้เฮานุ่งเนี่ย ปี้น้องต้านผู้ฟัง เสื้อตี้เฮาสวมใส่เนี่ย ครูบาอาจ๋ารย์เปิ้นยังกล่าวว่า เอาตั๋วนึ่งมาปะแหมตั๋วนึ่งเนี่ย สมมุติมันปุดอี้เนาะ ในยุคบ่าเดี่ยวนี้บ่ใค่มีแล้วนะ ปี้น้องต้านผู้ฟัง เสื้อปุดเก่าน้อยเขาตึงบ่นุ่งละ จะเสื้อปะมานั่งเย็บ มันก็บ่มีละ ปี้น้องต้านผู้ฟัง มันเมินจะปะหื้อเตื้อ ส่วนใหญ่ก็เปิ้นจะฮับจ้างปะเนาะ ฮับปะเสื้อ ฮับแก้เสื้อเนาะ สะปะ เฮาจะมาเยียะคนเดียวนี่บ่มีละ ครูบาอาจ๋ารย์เปิ้นบอกว่าเอาเสื้อสองตั๋วมาเปาะกั๋น มาปะกั๋น บ่ดีว่ะ แล้วก็บ่ดีอย่างยิ่งก็คือเอาก๋างเก๋งมาปะกับเสื้อ เสื้อตี้เฮานุ่งขาดหรือปุด เอาเสื้อแหมตั๋วนึ่งมาปะบ่ดี เอาก๋างเก๋งเอาหยังมาปะกับเสื้อตี้เฮานุ่งก็บ่ดี เปิ้นอู้ อันนี้คือกำของคนแต่ก่อนตี้เปิ้นว่าไว้ ถ้าเฮาถามเขา เขาเป๋นจะได้ว่าบ่ดี มันหากิ๋นยากอยู่ อันนี้ก็เอามาฝากกำของคนแต่ก่อนน่ะ ปี้น้องต้านผู้ฟัง กำสอนแหมกำนึ่ง โบราณเปิ้นบอกว่า เผาศพบ่ถูกวัน ตี้โบราณเปิ้นห้ามไว้ ครอบครัวนั้นจักอยู่บ่เป๋นสุขนะ อยู่บ่เป๋นสุข ถ้าจะอู้แหมกำนึ่ง มันเป๋นกำตี้รุนแรงขนาดนะ ปี้น้องต้านผู้ฟัง ภาษาจาวเหนือเนี่ย จักวินาศฉิบหาย อยู่บ่เป๋นสุข มีเรื่องตลอด เจ็บเป๋นออดๆ แอดๆ กระเดี่ยวก็ไปหาโฮงยา กระเดี่ยวก็ไปโฮงยา เพราะหยัง เพราะมันเผาศพบ่ถูกวัน มันแป๊คนอยู่ และกำเก่าแหมกำนึ่งตี้เฮามองข้ามบ่ได้ ปี้น้องต้านผู้ฟัง ก๋านโลภอำเอาตี้ดิน ตี้ไฮ่ตี้นา ตี้บ้านตี้จอง สมมุติว่าลักโฉนดเปิ้นฝังไว้นี่นะ ลักย้ายของเปิ้น หรือว่าอั้นโลภเอาตี้ดินของเปิ้น ตั๊ดหั้นบ่ใจ้ตี้ของตั๋ว เป๋นตี้ของเปิ้น เป๋นตี้สาธารณะ เป๋นตี้หลวง เป๋นตี้ว่างเปล่า ล้อมฮั้วเอา เปื้อหื้อตี้อยู่ของตั๋วได้ตี้กว้างๆ เนี่ย และก็แถมอันนึ่งก็คือ เวลามีน้ำเหมืองน้อย ปี้น้องต้านผู้ฟัง ผ่านบ้านเฮาถมเหีย เปื้อหื้อตี้เฮานั้นกว้าง ครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ดีเนาะ บ่ดีแต๊ๆ จารีตฮีตฮอยใด ตี้เป๋นประเพณีตี้ปู่ย่าต๋ายายของเฮาเปิ้นเกยนำปฏิบัติ สืบต๋ามกั๋นมา พอมาเถิงลูกเถิงหลาน บ่ทำต๋ามเปิ้น หรือว่าละทิ้งไป สิ่งตี้กล่าวมานี้จักเป๋นอุปสรรคต่อก๋านเยียะก๋านทำงานว่ะ ปี้น้องต้านผู้ฟัง ความบ่ดีเนี่ย มันจะเป๋นอุปสรรคต่อก๋านเยียะก๋านทำงาน หรือว่าเฮาทำภารกิจอะหยังอย่างเนี้ย มันจะไปขัดหมด แตนตี้เฮาได้บ่ได้ แตนตี้จะได้บ่ได้ อู้รวมๆ ก็คือเยียะอะหยังก็จ้าง หาความเจริญรุ่งเรืองบ่ได้ อันนี้ก็มาฝากไว้เน่อ ปี้น้องต้านผู้ฟัง งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ลูกเขาขนมันยังเอามาใจ๊ก๋านได้ จ๋าลวงสุด ตึงปุ๋มและไส้ คนเฮายังเอามากิ๋นลำอิ่มต๊อง อันคนเฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพวกก็ยังเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยเป๋นผีหลอกได้ เป๋นผีหลอกได้ อันเนี้ยปี้น้องต้านผู้ฟัง สรรพสิ่งตังหลายในโลกเนี่ย คนมนุษย์เฮาเนี่ยเป๋นสัตว์ตี้ประเสริฐเหลือเปิ้นอะ ปี้น้องต้านผู้ฟัง เป๋นสัตว์ตี้มีความประเสริฐหลากหลาย สามารถเฮียนฮู้ได้นะ จะเยียะอะหยังก็ได้ จะไปไหนก็ได้ อยากอะหยังก็ได้กิ๋นนะ เพราะเฮาเป๋นผู้ตี้มีประเสริฐ ความประเสริฐอยู่ในตั๋ว เฮามีแข้ง มีขา มีตี๋น มีมือ มีมันสมอง มีปากนะ มีปาก ปากนี่เป๋นสมบัติตี้ยิ่งใหญ่มหาศาลนะ ปี้น้องต้านผู้ฟัง เป๋นสมบัติอันหาประมาณบ่ได้ ถ้าเฮาใค่เป๋นดีอยู่ตี้ปาก ถ้าเฮาบ่ใค่เป๋นดีก็อยู่ตี้ปาก เฮาจะหื้อเปิ้นฮักก็อยู่ตี้ปากเฮาเนี่ย ถ้าเฮาใค่หื้อเปิ้นจังก็มีตี้ปากเฮาเนี่ย ปากเนี่ยมันมีประโยชน์นักมากมายนะ ปี้น้องต้านผู้ฟัง อันนี้ก็เอามาฝากไว้ ฝากไว้ แม้นว่าคนเฮาจะมีก้า กั๋วอะหยังตังหลาย ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นสัมภเวสี สรรพสิ่งสรรพสัตว์นะ อะหยังตังหลายตี้อยู่บนโลกของเฮาเนี่ย เฮาเนี่ยเป๋นผู้ตี้มีความประเสริฐ ในขณะตี้เฮายังมีจีวิตอยู่ แต่พอคนเฮาต๋ายไปอะ ปี้น้องต้านผู้ฟัง โอ้ หมดท่าเลย แม้นแต่กระดูกนะ แม้นแต่หัว สะปะสะเป๋นในร่างก๋ายของเฮาเนี่ย ใผตึงต้องก๋านอะ ปี้น้องต้านผู้ฟัง ไม้แห้งไม้ต๋ายมันกลับมามีก้าเหลือเฮานะ เอามาแป๋งหลัว เอามาแป๋งอันนั้นอันนี้ได้ แต่ถ้าเฮาต๋ายไปเนี่ย เฮาบ่มีค่าสักอย่าง เหมือนกับในพุทธกาลตี้เปิ้นมีต๋ำนานกล่าวไว้ มีนางคนนึ่งเป๋นนางงามตี้สุด ในเมืองนั้นตึงบ่มีใผงามเต้านางคนเนี้ย โอ้ เวลามันเตียวไปไหนเหมือนแผ่นดินจะยวดอะ มันงามเนาะ งามตี้สุดอะ ในแคว้นนั้น ในบ้านในเมืองนั้น ต่อมานางผู้เนี้ยได้ต๋าย ปี้น้องต้านผู้ฟัง เขาก็ไปนมัสก๋านไหว้สา เรียนหรือว่าแจ้งเปื้อตางองค์พระสัมมาสัมพุทธเจ้าเฮา ต๋อนนั้นเปิ้นแสดงธรรมอยู่ตี้วัดเชตวัน ว่านางผู้เนี้ยได้ต๋ายไปละ ประเดี๋ยวนี้ พระพุทธองค์ก็ขอว่า เออ เคลื่อนร่างของนางผู้นั้นมาไว้ตี้ในศาลาหน้าโรงธรรมของเฮานี่ลูก เสร็จแล้วเปิ้นก็ประกาศว่าใผต้องก๋านนางผู้นี้พ่อง สมัยเมื่อเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง อู้ มีก้าคนทุ่มสตางค์หื้อ ถ้าได้ไปอู้ไปจ๋ากับนางเนี่ย ลู่กั๋นแย่งคิวกั๋นนะ แค่ไปนั่งอู้บ่ได้ พอนางต๋ายแล้ว พระพุทธองค์ตรัสว่า เออ ใผใค่ได้นางพ่อง ใผใค่อยู่ใก้ชิดกับนางพ่อง นางผู้นี้ได้ต๋ายไปละ เฮาจะบ่คิดสักบาทเนี่ย ตึงบ่มีใผใก้ ปี้น้องต้านผู้ฟัง เขากั๋วผีอะ ตึงบ่มีใผใก้ เนี่ย จากคนตี้งดงามตี้สุดในปฐพีอะ ในบ้านในเมืองนั้นอะ งามตึงบ่มีใผเต้า พอต๋ายบ่มีใผใก้ แสดงว่ามันบ่มีค่าสักอย่างเลย คนเฮานี่นะ ทุกคนนะ ปี้น้องต้านผู้ฟัง จะเป๋นอย่างอี้หมด เฮาหันใผพ่อง เฮาก็ล่วงหัวคนมาประดับประตู๋บ้าน มาประดับบ้าน ประดับจอง ประดับหน้าบ้านหน้าเฮือนน่ะ บ่มี บ่มี เวลาไปเก็บดูกเก็บมายังบ่ปอเอาไปถ่วงน้ำแหมเนาะ มันก็ไปฝัง ในสมัยก่อนเนี่ยเปิ้นเอาก่อเป๋นโกศ เปิ้นฮ้องว่าเป๋นโกศเนาะ เก็บอัฐิไว้ ตรุษจีนปี๋ใหม่ลูกเต้าเหล่าหลานก็ไปรวมกั๋นอยู่หั้น เปิ้นฮ้องว่ารวมญาติ เหมือนกับปี้น้องคนจีนเปิ้นทำ แต่ประเพณีคนเมืองเฮานี่บ่ใค่ทำกั๋น เต้าตี้หันๆ ตั้งแต่น้อยมาจ๋นเถิงใหญ่ เฮามักจะหันอยู่ตลอดเลย เวลาป้อแม่หรือญาติกาปี้น้องต๋ายไปเนี่ย เอาไปเผาเนาะ เสร็จแล้วก็ไปเก็บเอาเศษกระดูก เอาหยัง เอามาบดนะ เอามาบด ต๋ำเอาจ๋นเละ จ๋นละเอียดอะนะ ต๋ำเอาจ๋นละเอียด เสร็จแล้วก็เอาไปใส่เฟาอะ ปี้น้องต้านผู้ฟัง ระเบิดตุ้ม แสดงมันมีค่า อันนี้ก็มาอู้ฟัง จ๋นป๊น ยังเหลือเฮือนไว้ ไฟไหม้ยังเหลือแผ่นดิน ก๋านพนันทุกชนิด มันจะกิ๋นเฮาติ๊กๆ อะ ปี้น้องต้านผู้ฟัง มีไร่มีนา ตี้ดินตี้สวน ตี้บ้านตี้นาก็เสี้ยงบ่มีเหลือ มันจะกิ๋นไปกำน้อยกำน้อย ก๋านพนันนี่นะ มันบ่ดี เปิ้นว่ามันบ่ดีนะ ปี้น้องต้านผู้ฟัง ไฟไหม้เนี่ยยังเหลือแผ่นดินเนี่ย ถ้าเอาไปติดก๋านพนันหมดเนื้อหมดตั๋วเลย ทุกอย่างอะเป๋นก๋านพนันหมด ปี้น้องต้านผู้ฟัง มีคนมาถาม เอ๊ะ ถ้าเฮาถูกหวยนี่เนาะ อันนี้บ่ใจ้มาอู้มอมเมานะ ปี้น้องต้านผู้ฟัง ถ้าเฮาถูกหวยมอบรางวัลตี้สองตี้สาม เฮาก็บ่ต้องเอาตังค์นั้นไปใจ๊จ่ายหยัง แต่เฮาปิ๊กไปซื้อหวย ซื้อตึงหมดนะ แล้วมันจะถูกกว่าหงายลง โอ้ อันนี้เกยมีแล้วเนาะ ปี้น้องต้านผู้ฟัง ก็เลยอู้ของคนนั้นฟัง โอ้ มีคนคนนึ่ง ถูกหวยรางวัลตี้สอง สมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่เงินหมื่น เงินแสนนี่ซื้อไฮ่ซื้อนาได้เป๋นปั้นๆ เนาะ บ่าเดี่ยวนี้ตี้ดินอะหยังมันก็แปงนะ แปงนะ มาบ่ดีซื้อบ่ได้ ถ้าไปจัดไฟแนนซ์ เอาไปเข้าแบงก์เข้าอะหยังมันก็ใจ๊เวลาเมินได้ แต่ว่ามันขึ้นไปโต้เต้าตั๋ว มีอยู่คนคนนึ่งถูกรางวัลตี้สอง บ่ยอมเอาไปจ่ายไปใจ๊หยังสักอย่าง ปี้น้องต้านผู้ฟัง เอาไปซื้อหวยมาแหมตึงหมดเลยอะ เป๋นเล่มเป๋นเล่ม มีกี่เล่มเอาหมดจ๋นเสี้ยงเงินตี้ได้จากรางวัลตี้สอง ก็ผลปรากฏออกมาว่าออกมาแถมงวดเนี่ย มากึ๊ดเถิงสตางค์ตี้ได้จากก๋านถูกหวย แล้วเอามาซื้อหวย เสี้ยงไปหมด แล้วมันได้ปิ๊กคืนมาเล่มนึ่ง มันได้ใบเดียวเนาะ ในตี้สุดบ่เหลือหยังสักอย่าง แตนตี้จะเอาเงินตี้ได้มานั้นไปลงทุน ทำอันนี้บ่เยียะ เอาปิ๊กไปเล่นก๋านพนันอย่างเก่า เสี้ยงหมด โบราณเปิ้นบอกว่า ใค่มั่งใค่มี หรือใค่เป๋นเศรษฐี หื้อหมั่นกึ๊ดหมั่นสร้าง หมั่นในก๋านทำมาหากิ๋น อะหยังอะหยังตี้มันสามารถเอาไปขายไปก๊าได้เป๋นเงินเป๋นทอง เอาไปแลกไปเปลี่ยนเป๋นสตุ้งสตางค์ได้ก็หื้อทำ บ่ดีอาย บ่ดีอายทำกิ๋น แล้วจะไปเมากึ๊ดว่าเมื่อใดกูจะรวย กูจะรวย กูจะรวย พอป๊นวันตี้ 1 ก็หวังวันตี้ 16 มีเต้าใดก็ทุ่มเข้าไปหมดเนี่ย ปี้น้องต้านฟัง ในตี้สุดอยู่บ่ได้ ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า ถ้าคนไหนมีความหมั่นขยันเนาะ ทำในสิ่งตี้มันเป๋นประโยชน์ บ่จี้บ่า บ่จี้แฮง เยียะไปเต๊อะ เปิ้นถามจ้างตี้ไหนก็ไปเนาะ อันใดตี้มันจะออก อาจจะงอกจะเงยเป๋นผลผลิตตี้เฮาสามารถเอามาทำประโยชน์ได้ ก็หื้อรีบทำ จะไปขี้เกียจ แล้วมันจะอยู่ดีมีสุข พี่น้องต้านผู้ฟัง แต่ถ้าเฮาเป๋นคนตี้ขี้เกียจคร้านเนี่ย งานหนักก็บ่เอา งานเบาก็บ่สู้ เป๋นคนหัวหมอตวยต่างหากเนี่ย เนี่ย ฐานะรากฐานของตั๋วเก่าก็จะตกอับ ใผก็บ่ดูสงสาร เพราะมันเป๋นคนหัวหมอ มันเป๋นคนกะล่อน วันๆ บ่กึ๊ดก๋านกึ๊ดงานเนี่ย อวดฮู้ว่าลวกไปเป๋นวัน เป๋นวัน เป๋นวันเนี่ย พี่น้องต้านผู้ฟัง เปิ้นฮ้องว่ากึ๊ดเกินตั๋ว อู้เกินตั๋ว คนเยียะใผบ่สงสาร แต่ถ้าคนหมั่นขยันเนี่ย พี่น้องต้านผู้ฟัง เวลามีปัญหาหยัง โอ้ มีก้าคนเอ็นดู กึ๊ดฮอดเนาะ กึ๊ดฮอด ไปงานไหนตี้ไหนก็ปะมัน มันเป๋นคนดี เป๋นคนตี้มีศีลมีธรรมนะ วัดวาอารามมันก็บ่ละนะ อันเนี้ย พี่น้องต้านผู้ฟัง ไปไหนเปิ้นเอ็นดู เพราะฉะนั้นคนตี้มีความหมั่นขยันเนี่ยจะอยู่ดีมีสุขนะ ใค่มั่งใค่มี ใค่เป๋นเศรษฐี หื้อหมั่นกึ๊ดหมั่นสร้าง หมั่นเยียะก๋านทำงาน จะไปอยู่บ่ดายนะ จะไปรอกำเดียวก่อน กำเดียวก่อน 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันนั้น เอ๊ะ วันนั้นมันมีอะหยังหาย ก็ตึง 10 วัน 20 วัน บ่เต้าวันนั้นเนี่ย มันมีอะหยังวันนั้นเนาะ วันนั้นก็ อู้เถิงวันนั้นเนี่ย พี่น้องต้านผู้ฟังก็ต้องขอกราบขอบพระคุณอ้ายประสบโชค ร้านประสบโชคดอกไม้ หลังตลาดรวมโชค ตี้หลังตลาดรวมโชคมันมีร้านขายดอกไม้นะ ของคุณประสบโชค กันทาทิพย์ มีคุณ ฟากตางเหนือ ก็จะมีคนนั่งแป๋งบายศรีปากชามนะ แถมคนนึ่งได้ข่าวว่าเป๋นอาจ๋ารย์สอนในก๋านทำกลวย ก๋านทำสวยดอก ทำอย่างเงี้ย ฝีมือประณีต มีลูกศิษย์หลายคนมาอู้หื้อฟัง อันนั้นเปิ้นเป๋นอาจ๋ารย์นั่นน่ะ เห็นบ่ สำหรับเจ้าของร้านก็คือคุณประสบโชคนี่ เปิ้นเป๋นคนใจ๋ดี ตึงศรีภรรยาเปิ้น ตี้อู้อย่างอี้นี่เพราะอะหยัง พี่น้องต้านผู้ฟัง บ่ใจ้โฆษณา แต่ว่าวันซืนเนี่ย ป้อหลวงไปหา ว่าจะไปขอบูชาดอกดาวเรืองสัก 20 ดอกเนาะ เปิ้นใจ๋ดี เอาหื้อมาถุงบ่าเล่น แต่วานี้ก็เลยเอาไปตี้บ้านเสี่ยใหม่ น้ำแพร่หางดง เอาไปโรยจ๋นเต็มพื้นตี้ เปิ้นสร้างโรงงานเปิ้น เป๋นคนตี้มีจิตสาธารณะ พี่น้องต้านผู้ฟัง คนคนเนี้ย ตี้เฮาไปตะวาเนี่ย เปิ้นบอกว่าเปิ้นทำกิจก๋านร่วมกับ ดูมันจะเป๋นเทศบาลหรือ อบจ. อย่างเนี้ย มีรถสุขาเคลื่อนที่ ซึ่งองค์ก๋านเฮานี่ดูเหมือนว่ามีคันเดียวนะ เทศบาลก็ดูเหมือนว่าจะมีคันเดียว หรือว่าเปิ้นร่วมกั๋นจะใดก็บ่ฮู้ แต่คนเนี้ยเปิ้นสร้างโรงใหญ่ขนาด เฮาก็ถามว่าเปิ้นจะเอาจอด เอาเยียะหยังนี่ สร้างไว้เยียะหยัง เปิ้นว่าจะเอาไว้รถ รถมันสูง มันใหญ่ มันยาวอะ ทีแรกก็เข้าใจ๋เป๋นรถบัส บ่ใจ้ครับ เป๋นรถสุขาเคลื่อนที่ เอาไว้บริก๋านงานทุกอย่าง งานวัดงานวา งานอย่างเนี้ย โอ้ เอามาฟังความคิดหันของเปิ้นแล้วเป๋นผู้ตี้มีความยอดเยี่ยมทางด้านความคิด เพราะเปิ้นปอมีปอกิ๋นอยู่ดีมีสุขละ ก็มากึ๊ดจะได้ว่าเวลามีก๋านมีงานใต้ๆ เหนือๆ หั้นนี่นี่ ห้องสุขาเนี่ยมันตึงปอ มันตึงปอสักตี้ ปี้น้องต้านผู้ฟัง เปิ้นก็เลยกึ๊ดใจ๋ว่า โอ้ จะลอง ปอมีสตางค์อยู่พ่องก็สร้างรถสุขาขึ้นมาสามสี่คัน วันหน้าวันต๋าถ้ามันเสร็จ แล้วจะบอกหื้อปี้น้องต้านผู้ฟังเน่อ จะมาแจ้งตางรายก๋าน ว่าเวลามีก๋านมีงานใค่ได้รถสุขาไปติดต่อหั้นนี่นี่ ต๋อนนี้ก่ำลังเริ่มต้นอยู่ เนี่ย ก็เลยมาอู้เถิงร้านประสบโชค ของอ้ายประสบโชค กันทาทิพย์ ว่าจะไปปู๋จาดอกดาวเรืองสัก 10 สัก 20 ดอก เปิ้นเอาหื้อมาถุงนึ่ง ก็เลยเอาไปโรยบริเวณสถานตี้เปิ้นสร้างตี้เก็บรถสุขาเคลื่อนที่ บ้านเฮาเมืองเฮา ปี้น้องต้านผู้ฟัง บ่ต้องกั๋วอด บ่ต้องกั๋วกั้น ทรัพย์มีอยู่ในดิน แก้วแหวนเงินคำมีอยู่ในน้ำนะ ถ้าเฮาเป๋นคนตี้มีความขยัน ก้อยเยียะก้อยทำไป ปี้น้องต้านผู้ฟัง มันจะได้เต้าใดก็จ้างมัน ได้นักได้น้อยบ่ต้องสนใจ๋ หื้อมันได้มานะ แล้วจ้างกิ๋นจ้างใจ๊อะ ปี้น้องต้านผู้ฟัง พอบั้นป๋ายชีวิตมาอยู่ม่วน อยู่ม่วน ต้องมีจิตใจ๋หนักแน่น วางใจ๋หื้อเป๋นก๋าง เวลาใผมาจักจวนเยียะหยังจะไปเยียะ จะไปนับนับหูเบา นับนับเจื้อคนไปเลย ยิ่งต๋อนเนี้ยปี้น้องต้านผู้ฟัง มันมีแก๊ง อู้ว่าแก๊งก็แล้วกั๋น คอลเซ็นเตอร์เนี่ยนักขนาดเลย มีหลายเตื้อ อย่างตะกี้นี่ก็โทรเข้าในมือถือของป้อหลวงเนี่ย เลขเป๋น 20 ตั๋ว พวกปี้น้องต้านผู้ฟัง มันโทรมาจากประเทศไหนบ่ฮู้ ตึงบ่ฮับมันสักเตื้อ มันเป๋นคอลเซ็นเตอร์ ไอ้พวกนี้หากิ๋นบนหลังคน มาไถนาบนหลังคน โกงเปิ้น กิ๋นเปิ้น จุเปิ้น ล่อลวงเปิ้น นะ ต๋ามตี้ติดข่าว ติดต๋ามข่าวมันมีนัก แต่ต๋อนเนี้ยมันมาในรูปใหม่ แล้วเฮาถามหลายคนว่าเฮาจะป้องกั๋นมันอย่างใด เฮาสามารถหนีฮับแล้วก็อู้กับมันได้ เวลามันบอกเฮาเยียะหยังจะไปเยียะ จะไปเยียะตวยกำอู้ของมัน ดีบ่ดีมันล่อลวงเฮาอะ ปี้น้องต้านผู้ฟัง มันมาเอาข้อมูลจากในโทรศัพท์ของเฮา โดยเฉพาะในยุคปัจจุบันเนี่ยมันง่าย หลายๆ คนน่ะมีสตางค์ฝากอยู่ในโทรศัพท์ ก็คือพร้อมเพย์นั่นน่ะ กระเป๋าสตางค์เนี่ยมันล้วงเอาไป เกิดเวลาเฮามีน้อยเดียว เฮาจะเอาไว้อันนั้นอันนี้ มีความจ๋ำเป๋นจะต้องใจ๊มาอั้นมาอี้ เก็บหอมฮักษาไว้ ประหยัดจะกิ๋นก็บ่แหนมกิ๋นนะ เพราะกั๋วสตางค์เสี้ยง แต่มาถูกไอ้พวกภัยสังคม 18 มงกุฎ หรือคอลเซ็นเตอร์ มาจุมาหลอกลวงเอาไปอะ ปี้น้องต้านผู้ฟัง อันเนี้ยมันน่าเจ็บใจ๋ มันทำหื้อเสียความฮู้สึก กว่าจะยับมันได้อะ ปี้น้องต้านผู้ฟัง มันอยู่ตี้ไหนบ่ฮู้อะ อันเนี้ยมันเกิดมาใหม่ๆ แล้วมีก๋านหลอกลวงแบบใหม่ๆ เกิดขึ้นในสังคมบ้านเฮาทำอะ ปี้น้องต้านผู้ฟัง อ้างเป๋นเจ้าหน้าตี้อันนั้นอันนี้ เพราะฉะนั้นอันนี้ก็มาฝากเนาะ นอกจากเฮาจะฟังธรรมะ นอกจากเฮาจะฟังเพลง หื้อดูข่าวตวย ปี้น้องต้านผู้ฟัง เฮาจะได้ฮู้เหตุก๋ารณ์ก๋านบ้านก๋านเมือง จะได้ฮู้เหตุก๋ารณ์ประจ๋ำวันมันเกิดหยังขึ้นพ่องบ้านเหนือบ้านใต้อะ ฮู้มาเยียะหยัง ฮู้มาประดับสติปัญญาของตั๋วเอง เวลาอันนั้นอันนี้มันเกิดขึ้นกับตั๋วเฮาอะ ปี้น้องต้านผู้ฟัง เฮาจะได้ฮู้แก้ไขได้ ถ้ามันเกิดขึ้นแล้วเนี่ย ปี้น้องต้านผู้ฟัง มาแก้ไขตวยก้นเนี่ย มันแก้ยาก มันก็เขาว่างัวหายแล้วล้อมคอก งัวหายแล้วล้อมคอก ควายหายแล้วล้อมคอก ก็ยังบ่ล้อมก่อนตี้มันจะหาย อันนี้ก็เอามาฝากไว้ จะไปประมาท จะไปหูเบา จะต้องวางใจ๋หื้อเป๋นก๋าง บ่เอียงซ้าย บ่เอียงขวา ยิ่งในสังคมชุมชนในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังหลายๆ ตี้ บางตี้บางแห่ง เป๋นก๊กเป๋นเหล่า อันนั้นเป๋นพวกคนนั้น อันนี้เป๋นพวกคนนี้ ในฐานะตี้เฮาเป๋นจาวพุทธ ปี้น้องต้านผู้ฟัง จงยึดสายก๋างนะ จงยึดสายก๋าง บ่ยินดี บ่ยินฮ้าย บำเพ็ญต๋นหื้อเป๋นคนตี้สุจริตและก็เที่ยงธรรมนะ หื้อพิจารณาตั๋วเก่าอยู่ตึงวันตึงวัน จะไปหลง จะไปลืมนะ ลืมอะหยัง ลืมตั๋วเอง บางคนลืมตั๋วเก่าอะ ปี้น้องต้านผู้ฟัง บ่ทำหน้าตี้ของตนเอง ชอบไปทำหน้าตี้ของเปิ้นคนอื่น บางผู้บางต้านก็ เปิ้นมีหนังสือพิมพ์ เปิ้นมีสถานีวิทยุประชาสัมพันธ์ เออ มันสนใจ๋หรอก เอาไปประชาสัมพันธ์คนเดียว ลู่เป๋นนักข่าวตวยเปิ้น เพราะฉะนั้นจะต้องวางตั๋วเป๋นก๋าง ทำจิตใจ๋หื้อมั่นคง บ่เอียงซ้าย บ่เอียงขวา สิ่งไหนดีก็ว่าดี สิ่งไหนมันบ่ดีก็ว่าบ่ดี บ่ใจ้หันอยู่ว่ามันบ่ดีแต๊ๆ ก็ว่า โอ้ ดีละ ถูกละ บางสิ่งบางอย่าง ปี้น้องต้านผู้ฟัง มันเป๋นเส้นผมบังภูเขา ก๋านตี้เฮาไปยกยอปอปั้นคนบ่ดี คนตี้มันหันแก่กิ๋น มันหันแก่ได้ มันหันแก่ตั๋ว เป๋นคนตี้ชอบว่าหื้อเปิ้นคนอื่นน่ะ ปี้น้องต้านผู้ฟัง โดยบ่ซวมง่อนตั๋วเก่า ว่าหื้อเปิ้นอย่างเดียว เป๋นคนขี้สงสัย สงสัยคนนั้นเป๋นอย่างอั้นเป๋นอย่างอี้อะ ปี้น้องต้านผู้ฟัง เหมือนกำโบราณตี้เปิ้นว่าไว้อะ สิบปากว่าบ่เต้าต๋าเฮาหัน 10 คนตี้มีแก่นต๋าสองแก่นแล้วไปหัน ก็บ่เต้ากับเฮาได้ไปฮู้ด้วยตนเอง เพราะฉะนั้นก็จะต้องระมัดระวังตั๋วเก่า พัฒนาตนเองตึงวันตึงวันหื้อมันตวยตันกับสังคมในยุคปัจจุบันนี้ โดยก๋านวางใจ๋หื้อเป๋นก๋าง สิ่งตี้ดีก็ว่าดี สิ่งตี้มันบ่ดีก็ว่าบ่ดีนะ บางทีคนน่ะ มันชอบมาอู้อวดตั๋วเก่า เพราะคือมันลืมตั๋ว มันบ่ฮู้จักหน้าตี้ของตั๋วมันไง แล้วเฮาไปหลนตั๋วของมันนะ โอ้ ดีแต๊ๆ ถูกแต๊ ดี เยี่ยม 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 เต้ากับไปส่งเสริมมันนะ ปี้น้องต้านผู้ฟัง ตังๆ ตี้เฮาฮู้อยู่ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันหาคนตี้ยอมฮับความจริงเนี่ย มันยาก ยาก หลายๆ คน ปี้น้องต้านผู้ฟัง บ่ใค่ยอมฮับความจริง ความจริงนี่เป๋นสิ่งบ่ต๋าย ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋าย เวลาเฮาจะเข้าหาใผ จะไปมาหาสู่ใผอะ ปี้น้องต้านผู้ฟัง ก็หื้อไปด้วยความจริงใจ๋ บ่ใจ้หน้ามือเป๋นหลังมือ ต่อหน้าอู้ดี ลับหลังก็ไปหำยั้งเนี่ย ถ้าเฮาจะเป๋นเปื้อนเป๋นปี้เป๋นน้อง เป๋นพรรคพวกหมู่เดียวกั๋น เวลาตกอับก็ต้องมีความเห็นอกเห็นใจ๋กั๋น เวลามีปัญหาก็ต้องจ้วยกั๋น เวลาได้ดีก็ต้องส่งเสริม มีความยินดีตวยอะ ปี้น้องต้านผู้ฟัง บางคนหังว่า โอ้ ถ่านไฟย้องกั๋นขา สันขาเฮาบ่ปัด มันก็ไหม้ขาเฮาก่ะอะ ปัดขว้าง พอเปื้อนฝูงมีปัญหาน้อย ปัดขว้างเหียกู้อย่างอะ ไปปอถล่มเปิ้นตวยอะ มันตึงบ่ดีนะ อย่างอั้นอย่างอี้ไปเสริม บางคนก็เปรียบเทียบว่า สมมุติว่าเฮาไปยืนตะฝั่ง เปิ้นจะยู้เฮาตกน้ำอะ หรือว่ามันตกน้ำไปแล้ว เฮาก็หนี ก็เฮาไปอยู่ตรงมันอย่างนั้น เหีย คนเยียะ ปี้น้องต้านผู้ฟัง เป๋นคนหันแก่ตั๋ว หันแก่ได้ อันกำตี้ว่างูเห่าจักเข็บ สัตว์ตั๋วมีพิษ ถ้าเฮาอยู่ใก้ย่อมจักมีภัย คนชั่วร้ายมีสันดานในใจ๋ คนตี้มีสันดานในใจ๋ ครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ดีอยู่ใก้ บ่ดีอยู่ใก้ เพราะมันเป๋นภัย เป๋นภัยกับตั๋วเฮา คนตี้หันแก่ตั๋วหันแก่ได้เนี่ย มันตึงบ่หันแก่ใผสักคนโลด ปี้น้องต้านผู้ฟัง ขอหื้อมันอยู่ได้เต๊อะ เพราะมันเป๋นคนหันแก่ตั๋วหันแก่ได้ ชอบดูถูกคนอื่น โดยบ่ฮู้จักบุญจักคุณใผ ปี้น้องต้านฟัง คนประเภทนี้จะไปใก้มันเน่อ เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ กำเนี่ยมันใจ๊ได้ตลอด กำบ่าเก่าแถมกำนึ่ง จะเจ็บเป๋นเมื่อยไข้ ก็เปื้ออาหาร จะได้เตียวในโลกสงสาร ก็เปื้อเป๋นคนใจ๋บาป จะได้ตุ๊กข์ได้ยาก ก็เปื้อกิเลสตัณหา จะพบปะกับวิบากหนา ก็เปื้อเอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ เนี่ย จะปะกับวิบากหนา ก็คือความตุ๊กข์ยาก แล้วก็หาความสุขบ่ได้นะ ผู้ใดตี้เมายศ เอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่นะ ปี้น้องต้านผู้ฟัง จะเอาหน้าเอาต๋าอย่างเดียวนะ คนประเภทนี้ หาความสุขบ่ได้ มันหาความสุขบ่ได้ โบราณคนแต่ก่อนเปิ้นว่าจักพบปะแต่ความตุ๊กข์ตางใจ๋ ความตุ๊กข์ตางใจ๋ ทำดีไปเสมอตั๋ว แล้วซ้ำมาเป๋นคนลืมตั๋วแถม นี่นะ จ๊างยังต๋ายเพราะงา จ๊างตั๋วใดตี้มันมีงางามๆ มีก้าคนไปจ้องลักเอา ไปจ้องตัด ป๋าต๋ายเพราะความกล้า ฮู้อยู่ว่าเปิ้นเอาเขียดน้อยๆ หรือว่าเอาอะหยังก็แล้วแต่ไปเป๋นเหยื่อล่อ จ๋อมลงในน้ำมากิ๋น เปิ้นฮ้องว่าป๋าต๋ายเพราะความกล้า อย่างจ๊างเนี่ยมันมีงาตี้สวยงามอะ ใผหันใผก็ใค่ได้ ก็เรียกว่าก็จ้างคนมาลักตัด เอาไปขาย เอาเป๋นของตั๋วเก่า อันเนี้ยเป๋นกำคนเมื่อก่อน แต่ก่อนตี้เปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านฟัง คนเฮาในโลกนี้ มีตึงคนมั่งคนมี คนร่ำคนรวย ตึงคนตุ๊กข์คนจ๋น แต่บ่มีสักคนตี้จะหลีกป๊นอนิจจัง ตุ๊กขัง อนัตตา คือก๋านเกิดแก่เจ็บต๋าย ไปได้สักคน ปี้น้องต้านฟัง บ่ว่าจะอยู่ในสถานะใด เพราะฉะนั้นสิ่งเนี้ยเป๋นสิ่งตี้นำมาอู้หื้อฟัง เปรียบเทียบหื้อฟัง ว่าขณะตี้เฮามีจีวิตอยู่เนี่ย เฮาจะมีอะหยังอะหยังก็จ้างเต๊อะ ปี้น้องต้านฟัง ทุกอย่าง เมื่อเฮาต๋ายไปเนี่ย ปี้น้องต้านฟัง เฮาบ่ใจ้เอาไปตวยได้สักอัน สิ่งตี้ตวยเฮาไปคือบาปบุญคุณและโต้ษ สิ่งตี้เขาจะนำมากล่าวมาอ้าง เขาจะกึ๊ดเติงหา เออ เมื่อมันยังคนได้จ้วยเหลือบ้านเหนือบ้านใต้ มีก๋านมีงานตี้ไหนก็หันหน้ามันหมด อันนี้คือคนดีสี่สังคม ถ้าคนบ่ดีต๋ายนี่ ต่างคนจาวบ้านจาวจองเปิ้นดีใจ๋เนาะ โอ้ เบาอกเบาใจ๋เฮ้ย ไอ้หมอนี่เมื่อมันยังคน ถ้ามันได้กิ๋นเหล้าเข้าไปสักโก้งนี่นะ ถ้าได้กิ๋นนะ ก้ามันได้ดมบ่ดายมันก็เมาแล้ว มันบ่ยอมกั๋วใผ เป๋นอันธพาลก๋างบ้านก๋างจอง บ้านเหนือบ้านใต้ ไปตี้ไหนก็มีเรื่องหั้นเนี่ย คนตังหลายเปิ้นก้าย พอมันต๋ายแล้วเขาเบาใจ๋ น่าบุญแต๊ๆ มันต๋ายไปแล้ว ถ้ามันต๋ายเดี๋ยวมันยุ่งงานเฮาเนี่ยหมด เนี่ย ปี้น้องต้านฟังก็มาเปรียบดู เปรียบเทียบ ในสังคมในยุคปัจจุบันเนี่ย มีตึงคนดีคนบ่ดี ปี้น้องต้านฟัง อยู่ฆ่ากั๋นไปนะ อาสาเปิ้งอาศัย ในสมัยยุคตะก่อนเนี่ย บ้านใต้บ้านเหนือเปิ้นเปิ้งปะอาศัยกั๋นโลก ปี้น้องต้านผู้ฟัง และมายุคปัจจุบันมันมีก๋านพัฒนาก้าวไก๋ พัฒนาไปนักขนาดเลย ขนาดว่าครอบครัวติดกั๋น บ่อู้กั๋นก็มีนะ บ่อู้กั๋น ถ้าบ่ฮู้จักกั๋นนะ ปี้น้องต้านผู้ฟัง เนี่ย เหมือนกับมีอยู่คนคนนึ่ง อันนี้เป๋นคนร่ำคนรวย มีฐานะดี ไปซื้อบ้าน แป๋งฮั้วสูงเปียงเลยหลังคาบ่ ประตู๋รีโมทเนี่ย ถ้าใผมีธุระหยังไปกดปุ่ม เปิ้นฮ้องว่าหยัง สัญญาณ ออด ออด ประตู๋ก็จะเลื่อนเน่อ ส่วนมากก็มีใผไปฮ้อง มีใผไปหาหรอก เพราะก้ามันแป๋งฮั้วท่วมหลังคา มันก็ฮู้ละว่ามันสังคายนากับใผ ต่อมาปี้น้องต้านผู้ฟัง มีอยู่วันนึ่ง มีรถ 10 ล้อมาจอด มันจะด้วยเหตุใดบ่ฮู้ ประตู๋ก็ไหล มันก็ถอยเข้าไปในบ้าน หลายๆ คนเปิ้นก็หัน แต่เวลามันถอยเข้าไป ถ้ามันปิดประตู๋แล้วเฮาบ่หันแล้วว่ามันเยียะหยัง เพราะฮั้วบ้านมันเปียงหลังคาบ่ เป๋นว่าถอยรถเข้าไปยกเอาของสะปะในบ้านหลังนั้นน่ะ ปี้น้องต้านผู้ฟัง ขึ้นรถ 10 ล้อไปหมด เผื่อเจ้าบ้านมา ไปเซาะถามคนต๋ามข้างต๋ามมี โอ้ บ่ฮู้ลง หันก็หันรถ 10 ล้อเข้าไป แต่เฮาผ่อบ่หันว่าเปิ้นเยียะอะหยัง หันเปิ้นขนของออกไป ก็เดี๋ยวว่าเจ้าบ้านสูญไปละ คนเฮาจะต้องนึกเถิงเมื่อเจ็บเมื่อเป๋น ปี้น้องต้านผู้ฟัง ถ้าอยู่บ้านใก้กั๋นเนี่ย ต้องทำความสนิทสนม อู้จ๋ากั๋น เอิ้นหากั๋นพ่อง เวลาเจ็บเป๋น เปิ้นเถิงว่าห้วยเนี่ยมันมีห้วยเดียวนะ วันพระก็บ่ได้มีวันเดียว วันใดวันนึ่งเฮาต้องได้เปิ้งปะอาศัยกั๋น อันนี้ก็เป๋นสิ่งตี้นำมาฝาก ใผมีลูกเต้าเหล่าหลาน บ่ว่าจะไปอยู่ตี้ไหนก็แล้วแต่ ต้องมีความอ่อนน้อม ความอ่อนน้อม เวลาปะใผ บ่ว่าจะเป๋นใผก็แล้วแต่ อยู่บ้านใก้บ้านฮิม ก็หื้อทักทายปราศรัย ยิ้มแย้มแจ่มใส เวลามีหยังเยียะ ปี้น้องต้านผู้ฟัง มันก็อาจเปิ้งปะอาศัยกั๋นได้ แม้นว่าเฮาจะมีแก้วแหวนเงินคำนักหนาปาป้าน ปี้น้องต้านผู้ฟัง แต่บางอย่าง เงินก็บ่ใจ้มีความจ๋ำเป๋นนะ น้ำใจ๋เนี่ยเป๋นสิ่งตี้สำคัญตี้สุดอะ เฮาจะต้องถนอมน้ำใจ๋กั๋น จะไปหื้อย้อนเก๊ากำบ่าเก่า นอกจากบ่อู้บ่จ๋าแล้ว ปากเจ็บ ปากหนักเนี่ย คนบ่หุม แม้แต่ละอ่อนก็ยังบ่ใก้เลย เข้าต๋ำรากับกำบ่าเก่าตี้ว่า คนใดปากเจ็บละอ่อนบ่หุม ฝูงคนตังหลายก็ตึงมาจุม เพราะเขาจังกำอู้มัน ปากมันเจ็บตวย อู้ม่วน ยามเดือดร้อนวุ่นวายในใจ๋ ตุ๊กข์บ่มตังใน แต่งว่ามาจ๋าปากต้าน อู้จ๋าหยังออกมานี่ม่วน จักเอาแม่น้ำตังห้ามาอู้กับเฮา โอ้ บ่ากองเฮาหื้อก๋านจ้วยเหลือไป มันตึงผ่อหน้า กั๋วเฮาทวง กั๋วเฮาถาม เนี่ย ปี้น้องต้านก็สำคัญนะ อันนี้ก็สำคัญ เพราะฉะนั้นในวันนี้เป๋นวันแม่พอดี ก็จะนำเอาเรื่องอันเนี้ยมาอู้ฟังว่า เฮาจะต้องมีความกตัญญูกตเวทิตาคุณ ต่อผู้ตี้มีพระคุณกับเฮา เป๋นต้นว่าป้อแม่ครูบาอาจ๋ารย์นะ บรรดาญาติกาปี้น้องเปื้อนฝูงตี้เกยหื้อก๋านอนุเคราะห์จ้วยเหลือ บ่ว่าจะเป๋นตางด้านก๋ำลัง ด้านวาจา และก็สิ่งของอย่างต่างๆ เนี่ย บ่ดีลืม ปี้น้องต้านตะกอง บ่ดีลืม เพียงแต่เฮานึกได้ก็ถือว่าเป๋นคนละ ในหลักพุทธศาสนาของเฮาเนี่ย เปิ้นบอกว่า ถ้าใผทำความผิดพลาดไป แล้วเกิดระลึกใจ๋ว่า โอ้ อันนี้มันบ่ดีโล อันนี้ นี่ก็ถือว่าป๊นละ ป๊นในสิ่งนั้น กึ๊ดบ่ดี ระลึกได้ว่า โอ้ มันบ่ดีเลย ก็บ่ได้บาปละ จิตใจ๋คนมนุษย์สุดยังเถิง บางทีผ่อตังนอกซึ่งตึง แต่ตังในดีถี่ถ้อย ตังนอกสดใส ตังในจื้นจ้อย ต้องหมั่นแยงกอยผ่อพิษ บางทีมันใสก้าตังนอก ถ้าว่าใสตึงตังนอกตังในนะ หากคบได้เป๋นมิตร ชีวิตจักได้ก๋ำไร ถ้าตังในก็มืด ตังนอกก็มืดนี่นะ ถ้าอยู่กับใผอะ ปี้น้องต้านผู้ฟัง มันจะปาหื้อเป๋นภัย กำบ่าเก่าเปิ้นว่าไว้ จักง่าวหงายล้มคว่ำ อันเนี้ยสำคัญ ก็เอามาฝากไว้เน่อ ปี้น้องต้านผู้ฟัง ฝากไว้ ก็จะหื้อปี้น้องต้านผู้ฟังได้ฟังเพลงจากศิลปินแห่งชาติ แต่ว่าเปิ้นได้เถิงแก่มรณกรรมไปแล้ว เรื่องแม่เนาะ สักเพลงนึ่ง จากศิลปินแห่งชาติ ซึ่งเปิ้นได้เถิงแก่มรณกรรมไปแล้ว เพลงพระคุณของแม่ ก็เอามาเปิดหื้อฟัง ก็ได้จะหื้อปี้น้องต้านผู้ฟังได้ฟังซอประวัติของหลวงป้อครูบาโสภา วัดฝายหิน ก็จะหื้อปี้น้องต้านผู้ฟังได้ฟัง ประวัติของหลวงป้อครูบาโสภา องค์ปฐมสังฆะล้านนา องค์แรกของล้านนาเฮาอะ ปี้น้องต้านผู้ฟัง มันเป๋นซอเนาะ ของคุณแม่บัวซอน แต่ถ้าตั้งใจ๋ฟังเนี่ย ปี้น้องต้านผู้ฟังจะจับใจ๋ความได้ ว่าก๋านตี้เป๋นหลวงป้อครูบานั้นน่ะ มันบ่ใจ้เป๋นได้ง่ายๆ นะ ปี้น้องต้านผู้ฟัง มันจะง่ายจะยากจะใดเนี่ย ลองฟังประวัติของหลวงป้อครูบาโสภาเปิ้น เจิญฮับฟัง ก็เดี๋ยวก็มาปะกั๋นรอบนึ่ง เจิญฮับฟังครับ ซอเถระประวัติ พระเดชพระคุณ พระอภัยสารทะ ประถมสังฆราชาแห่งล้านนา ครูบาโสภา โสภโณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซอโดยแม่บัวซอน เมืองป๊าว สี่หมื่น เมืองยอง จ้างปี่ ปี่ก้อย วิทวัฒน์ทิโน น้องหลอน ปี่ก๋าง วิสิทธิ์ ชัยวงศ์ น้องดิว ปี่เล็ก กวิน ดวงแก้ว สล่ามือซึง พิษณุการ สายแก้ว น้องจ๊อบ เจิญฮับฟังได้แล้วครับ ลอน น้อมรำลึกบุญญาบารมี คุณงามความดีพระมหาเถระ พระเดชพระคุณพระอภัยสารทะ คนคารวะอยู่ตลอดกาล เจ้าเฮย กราบครูบาต๋นผู้ยิ่งใหญ่ และอยู่ในใจ๋ของเหล่าสังฆะ ครูบาโสภาพระอภัยสารทะ น้อมคารวะคุณงามความดี ถึงแม้นท่านจะมรณภาพไปเมินขนาด 179 ปี๋ เป๋นดวงดาวตี้แผวพราวสี งดงามบ่มีวันล่นจากฟ้า ร่างก๋ายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนะ จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างก๋าย ยิ่งใจ๋เฮานั้น ยิ่งเมินก็ยิ่งทวี คุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน ผ่านมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆาล้านนาก่อนกี้ ขอน้อมสดุดีสิทธมุนีผู้มีบทบาท นี้แลหนอ สาธุน้อม นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แลหนอ ไว้ดีเลิศล้ำ วันนี้จะมาปายแม่บัวซอนไปอู้ประวัติของหลวงพ่อครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ เจ้า วัติศาสตร์ล้านนาจารึก อ่านแล้วฮู้สึกและภูมิใจ๋อย่างยิ่ง ต้นไม้จะฮ่มเพราะมีก้านมีกิ่ง จ้าเจื้อกะทิบ่ยอมวิ่งหนีเสือ เจ้าเหย ก๋านทำดีละพวกคนส่วนมากละมันยากแสนยากเหลืออะหยังทุกสิ่ง เปิ้นว่าต้นไม้ละมันมีหลายกิ่ง มนุษย์จายญิงมีหลายชาติพันธุ์ ต่างป้อต่างแม่ทุกสารทิศ ฉะนั้นความคิดมันจึงต่างกั๋นนะ ปุถุชนธรรมดาสามัญ บ่ใจ้พระอรหันต์ มันจึงเป๋นแบบนี้ ต้านครูบาต่อสู้ดิ้นรน มุ่งมั่นอดทนเพื่อศาสนา อย่างมาอีนานาจิตตังและนานาทัศนะ ของก๋ายกับพระใจ๋บ่ละตัณหา มีโลภโกรธหลงอยู่ตลอดเวลา ย่อมจะนำปาเราไปสู่ความขัดแย้ง บ่ว่าภายนอก บ่ว่าภายใน หาเรื่องใส่ไฟคอยจะกลั่นแกล้ง เปิ้นว่าหมาละมันหันต๋องเฮง ป่อยมันเห่าสุดวันสุดคืน เหมือนพระพุทธหัตถ์ไปก้อมละครูบา ละก็พร้อมเอามาตบปิดเพ่นคืน ตุ๊เจ้าสังฆาละถ้าบ่มีจุดยืน ละศรัทธาแตกตื่นแยกกั๋นกราบไหว้ ตัดบัวยังเหลือเยื่อใย คิดต่างไปแต่อย่าได้แต่ นี้แหละเนาะ ยายแหละเนาะ เจ้า นายมนต์ครูบามีจุดยืน ละว่าสิตถาคต ย่อมบ่โขดและบ่ว่าคือใผ มันขึ้นอยู่กับความเจื้อและจิตใจ๋ ใผจะเลื่อมใสฝ่ายใดก็ได้ ขอหื้อได้เป๋นคนไทย มีรัตนตรัยนั้นเป๋นตี้ปึ้ง นี้แหละเนาะ ไว้แหละนะ เถิง ความแตกแยกเป๋นเรื่องธรรมดา ต้องมีปัญญาคอยมากำกับ แยกผิดแยกถูก นั่งนับนอนนับ ทิฐิบ่ดับก็ต่างคนต่างแทง แจ่มแจ้ง ความขัดแย้งเกิดได้ทุกเวลา ต้องมีปัญญาเป๋นตั๋วกำกับ ต่างฝ่ายต่างถอย ตั้งนึกนอนนับ ต้องยอมฮับพร้อมหื้ออภัย ครูบาได้ทำไว้เป๋นแบบอย่าง ครูบาได้สร้างเพื่อพระสงฆ์ตังหลาย ได้ชี้แจงหื้อคนเข้าใจ๋ ได้อธิบายหื้อคนได้ฮู้ อ๋อ ครูบาหลวงปู่ได้ชี้แจงเนาะ ครับ แล้วจะจวนประนมมือสร้าง ครูบาโสภาผู้ดูแลศาสนามาเมิน 10 นิ้วจะขอยกมือยอ ก่อนตี้จะซอกขอนมัสก๋าน ขออนุญาตจากดวงวิญญาณ ก่อนจะเอาผลงานและประวัติมาอู้ มาเผยแผ่แก่สาธารณชน ซึ่งมีอยู่หลายคนตี้ยังบ่ฮู้ หลายคนอยู่ตี้บ่ฮู้เนาะ คนตี้ฮู้แล้วก็ฟังเพิ่ม เลยนะ ยังมีหลายคนนะตี้ยังบ่ฮู้ ยังมีหลายผู้ก็ตี้ยังสงสัย สี่หมื่นบัวซ้อน มาขอถวาย มาซอขยายหื้อพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม บ่ใจ้กำลมตี้จะอมมาเล่า เป๋นเรื่องจริงตั้งแต่ป๋ายฮอดเก๊า มาหื้อหมู่เฮาได้ฟัง ฟังเน่อ เป๋นจะได้บ่ฮู้เนาะ อย่างน้อยก็ได้ปลุกจิตสำนึก หื้อได้ระลึกนึกเถิงความหลัง บ่หื้อใผเลือกพรรคฮักจังคนเรื่องเก่าหลัง หื้อคนตอบโต้ เพื่อเอาไว้เป๋นกรณีศึกษา เถิงจะผ่านมาตั้งแต่ปี๋มาโว้ เมินขนาดเนาะ เรื่องใหม่เรื่องเก่าละเจ็ดพระเจ้าข้า ผู้ตี้จะเลือกเอามาอู้ละสาระแก่นสาร เวียกหาบใดละบ่มีไม้ก๋าน มาบ่มีอ่านบ่ต้องเอามาอวด เปิ้นว่าข้าวละมันสุกในไหละบ่ได้สุกในละต๋ากาซาหวด หมกตุ๊เจ้าใค่สิกละหมกขะโยมใค่บวช ตึงบ่เอามาอวด อันนั้นบ่มีสาระเนาะแม่เนาะ เจ้า แต่นี่มันเป๋นเรื่องดีมีสาระ เรื่องของตุ๊พระละเปิ้นบ่ละเล่าก็ ประวัติของเปิ้นละก็มีตี้นี่เนาะ เอาแลเอามาซอละหื้อปี้น้องจาวบ้าน ปฐมสังฆนายกะโสภา ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ต๋ามตี้ได้อ่านจากในหนังสือ ว่ามีผัวเมียคนดีน่านับถือ ใผก็เล่าลืออวดอ้างกั๋นหมด ผัวจื้อว่าป้อหนานอินตะ เกยบวชเป๋นพระใจ๋สะอาดหมดจด เมียจื้อซ้อนใจ๋บ่ห่อนกด บ้านอยู่ตางวันตกของเวียง อ๋อ เมียเปิ้นก็จื้อบัวซ้อน แม่บัวซ้อน เจ้าเนาะ ครับ ก็จื้อบัวซ้อนนี้นะเจ้า สมัยนั้นยังเป๋นดงป่าไม้ ไม้สักต้นใหญ่ก็ต้นยางต้นเหียง อยู่แดงแผงแงะและต้นตะเคียง เก็ดเป้าสูงเปียงเอียงอิงต้นห้า ขะมอกขะเจ้าเหงางิ้วกิ่วกลม ป๋ายปัดเจยลมสูงกึ่งก๋างฟ้า อ๋อ จีนแลนา วันนั้นมีเมียหนุ่มละประมาณอุ้มต๊องละวันนึ่งฟ้าฮ้องละมืดฟ้าบดฝน ฝูงสัตว์งัวควายป่อยต๋ามป่าดง ปิ๊กไหว้ไหว้ลงละเข้าแหล่งเข้าบ้าน เป๋นตี้น่าแปลกประหลาดหัวใจ๋ ต่างก็สงสัยว่าเป๋นอะหยังอย่างอั้น 10 ปี๋ 20 ปี๋ละตี้ผ่านมานั้น เหตุก๋ารณ์อย่างอั้นบ่เกยมี เกิดเหตุก๋ารณ์อัศจรรย์ เจ้า แม่ก็เจ็บต๊องและจะเกิดลูกหลัก ตี้ได้ฟูมฟักละนานนับเกือบปี๋ ตัดวันอังคารละเดือน 8 ปอดีละขึ้นน้ำปี๋ 4 มาลงเม่นมัน พ.ศ. 2374 นั้นนา แม่ซ้อนเกิดลูกมาพร้อมเหตุก๋ารณ์นั้น ใก้แจ้งก่อนหันแสงสุริยะ ก็ป้อหนานอินตะ แม่ซ้อนดีใจ๋ ได้ลูกฮักตี้เป๋นป้อจาย ตั้งจื้อว่าควายเป๋นมังคละ ร่างก๋ายแข็งแรงครบ 32 ผิวพรรณผดผ่องบ่มีไฝก้ากะ เจริญวัยบ่มีภัยโรคะ จ้วยงานสัพพะอย่างอั้น โอ้ย ละอ่อนฮู้กำเนาะ แตนตี๋นแตนมือ บ่ว่าถือว่าติ้ว เถิงตั๋วน้อยนิ้ว ก๋ำแผ่วซิ่วแผ่วขวาน หาบน้ำโบ๊ะหลัว กวาดเฮือนเตินจาน ฮ้องใจ๊เยียะก๋านเมื่อคืนตานเมื่อวันได้ บ่ได้บังคับ บ่ได้วอนขอ บ่ต้องได้รอหื้อป้อแม่ฮ้องใจ๊ จิม และน้อง เมื่อเด็กจายควายละอยู่กับป้อแม่ คอยเฝ้าดูแลละสุขสันต์หรรษา มีวันนึ่งละต้านเจ้าครูบา ได้เมตตาละมาบิณฑบาตละมาหันใส่ตั๋วละอันเด็กจายควาย แก่กล้าว่องไวและมีแววฉลาด ครูบามันวิชัยได้ขออนุญาตกับป้อนานอินตะตันที เอาไปเป๋นละขยอมละฮ่ำเฮียนเขียนอ่าน ฝึกฝนสันดานกล่อมเกลาขัดสี คือได้เป๋นละคนเก่งคนดี ตี้วัดไฟหินใจ๋นิ่มเตี้ยงมั่น อยู่กับคนใบ้เหมือนผ้าไหมตับตับ อยู่กับคนมีผญาจะมีวิชาหลายล้ำ คำตกน้ำบ่ห่อนเป๋นหินเนาะ อยู่กับคนพาล พาลพาไปหาผิด อยู่กับบัณฑิต บัณฑิตพาไปหาผล อยู่กับครูบาได้ศึกษาฝึกฝน มุ่งมั่นอดทนจ๋นอายุ 15 เขียนตั๋วเมือง อ่านแถวตั๋วไทย อ่านออกเขียนได้ฉะฉานเก่งกล้า ครูบาผ่อหันอนาคตวันหน้า เลยบรรพชาเป๋นสามเณร สู่ร่มเงาพระกสาวพัสตร์ ท่องมนต์ทำวัตรเคร่งครัดต๋ามเกณฑ์ พยัญชนะสระวรรคเวร แม่นตัดชัดเจน เป๋นตี้อวดอ้าง อักขระวิธีบาลีนักธรรม เก่งแคมชำนาญ บ่ผิดพลาดพลั้ง เก่งขนาดเนาะ จิม เมื่อบรรพชาละเป๋นศิษย์ตถาคต เฮียนฮู้จ๋นหมดจบของหลากหลาย ภาษาบาลีพิธีมนต์ละกระจาย ธรรมวินัยกั๋นและพระไตรปิฎก สามารถรอบรู้อักษรศาสตร์ ภาษาทัศศาสตร์ นานาก็บ่ขาดบ่ตก ต้านได้ศึกษาเป๋นมหามรดกตกทอดสืบเถินนะเมินมา 179 ปี๋มาเถิงบัดเดี่ยวเนาะ ยังบ่สูญหายแต๊ เมื่ออายุ 22 ปี๋ครบก๋ำหนด ก็ได้อุปสมบทต๋ามความเมตต๋าของอาจ๋ารย์ต้านเจ้าครูบา ยิ่งเพิ่มศรัทธานักหนา ปาปานพระมหาเถระสวามีนั้นนา เป๋นพระอุปัชฌาย์ตี้วัดป่าแดงแห่งนั้น และน้อง ได้เจ้าอาวาสวัดป่าแพ่ง เมตต๋ามาเป๋นกรรมวาจาจารย์ วัดฝายหินเป๋นอนุสาวนาจารย์ ได้ฉายางามว่าโสภาภิกขุ ได้ศึกษาก็เฮียนต่อเพิ่มเติมจากของเก่าเดิม มาจากเณรฮอดตุ๊ เฮียนแตกฐานสำเร็จล่วงลุ เป๋นตี้น่าสาธุยินดี ได้ฮ่ำเฮียนต่อไปนั้นเล่า เป๋นตุ๊เจ้าได้ประมาณ 1 ปี๋ ครูบามารวิชัยก็ได้สิ้นชีวี ได้ฮับหน้าตี้แตนครูบาเจ้า เป๋นผู้สืบทอดเจตนารมณ์ ผ่อพระน้อยขยมเป๋นผู้นำเป๋นเก๊า จิม และน้อง ตั้งแต่ปี๋ พ.ศ. 2398 เริ่มทำต๋ามแบบละครูบาอาจ๋ารย์ ครูบาโสภาละมีวิชาแตกฉาน ตังกรรมฐานและอักขระ จัดก๋านหื้อมีละตังก๋านศึกษา แก่สามเณรลาและเหล่าสังฆะ มนต์กระจายและวิทยาสามัญญาภิธานนานา ครูบาเจ้าฮู้หลายแขนงวิชา ต๋อนนั้นฮ้องว่ากษัตราแปดวรรค ใค่หื้อวัดละมีครบองค์สาม สังต้องรอบฮู้ละได้เป๋นผู้นำ มีพ พระธรรมละมีแสงนำหน้า วัดบ่มั่นคงสูงบ่มีบทบาท พุทธศาสน์ก็จะตกต่ำจา ถ้าบ่เก่งแต๊เนาะไอ้เนาะ นั่นแหละครับ ครูบาโสภาได้รับการยกย่อง เป๋นผู้จบทองกะหลากหลายสาขา พระไตรปิฎก อัฏฐฎีกา วิปัสสนากรรมฐานเคร่งครัด จบนิรุตทางอักษรศาสตร์ เอาสูตรนักปราชญ์และก๋านปฏิบัติ ท่านเอาเงิมผาอยู่ตางหลังวัด บำเพ็ญวิปัสสนาตึงวัน เงิมผาหลังวัด เอาปริยัติปฏิบัติปฏิเวท เป๋นขอบเขตและเป๋นพื้นฐาน พุทธศาสน์จะอยู่ยั่งยืนนาน วัดเป๋นสถานตี้น่ากราบไหว้ คนบ่ฮู้บ่มีผู้นำ คนบ่มีคุณธรรม บ้านเมืองจะฮ้อนหาย เนาะ จิม และน้อง นอกจากด้านปริยัติและด้านปฏิบัติ สิงสาราสัตว์ ต้านยังฮู้ภาษา เสียงนก เสียงหนู เสียงไก่ เสียงกา ถ้าต้านนึกกัก ข้าก็เข้ามาหาอดอด ครูบาต้านเก่งเวทมนต์กัก ข้าเหาะเหินไปมา บ่ต้องได้ขี่รถ คาถาอาคมเป๋นร้อยบท ปันบท บ่ต้องจดจ๋ำได้ ถ้าได้เป๋นสมัยบ่าเดี่ยวเนาะ เก่งขนาดเนาะ เสียงนกเสียงกา ได้เฮียนฮู้มา เปิ้นมีตำราจากโบราณอาจ๋ารย์ ต้องอาศัยละในปัญญาญาณ ตางกรรมฐาน ฉะนั้นแก่กล้าฮู้แต๊มีแต๊ในอดีต ตะก๋านในปัจจุบัน ข้าบ่ใค่ยืนยันตา เถิงวันนี้ถ้าจะเขียมนะแม่เนาะ เจ้า แหมมาเรื่องนั้นก็หันกั๋นจะจะกับปี้น้องอังวะ ตะกงหงสา เปิ้นเล่าลือกั๋นแต่เหินเมินมา ว่าหันครูบาไปเดินบิณฑบาต ศรัทธาตัดเอากะโหล่งบ่าเป้า ขัดจ๋นเป๋นเงางามจ๋นสะอาด เอาใส่น้ำเมี่ยงแล้วเอาใส่บาตร ถวายต้านเจ้าครูบา พ่องใค่พิสูจน์เอากะโหล่งเกิ่งนั้นแล้ว ก็เดินตางมาเซาะถามหา มาปะกะโหล่งบ่าเป้านั้นนา ตี้ต้านครูบาฝายหินดังอั้น เจื้อว่าครูบาเหาะเหินเดินอากาศ ไปบิณฑบาตตี้อังวะปุ้นนั้น จิม และน้อง โอ้ ความดีตี้ทำไว้ ผลแห่งความดีได้มาตอบสนอง แต่ครูบาโสภาผู้สร้างความเหลือล้น แก่ศาสนาบวรและศรัทธาจาวบ้าน ทางก๋านได้น้อมถวาย ตำแหน่งสังฆนายกะดังอั้น ปกครองดูแลพระสงฆ์นั้นทั่วขงเขต เก่งบริ หารจัดก๋านทุกด้าน ตังวัดตังบ้าน ปายนอกปายใน ความดีมีหลาย ใผก็ชอบสู้ และมีความฮู้เก่งก๋านปกครอง ตังก๋านได้มองหันความเก่งกาจ มีประธานนำหน้าพระเจ้าวิชยานนท์ ถวายต๋ำแหน่งเบื้องบนสมณศักดิ์ เถระเป๋นปฐมสังฆนายกโสภา ถวายมุทิตายินดีจัดขึ้น หมู่คนคึกคืนอนุโมทนา ตี้ดอยสุเทพ วัดวาอารามข่วงแก้ว ฉลองเป๋นน้ำแล้ว 2438 ก็ดี พ.ศ. ก็มีบอกไว้ตี้แจ้ง ฉลองต๋ำแหน่งหลังได้สังฆราชา เลยอาราธนามาอยู่ใก้ๆ เหนือเวียงเจียงใหม่ นั้นคือวัดเจียงยืน พ.ศ. วันคืน 2439 เปื้อก๋านผ่อเฝ้าและพัฒนาดูแลศาสนาสังฆาใหญ่น้อยหื้อเป๋นไปเรียบร้อย สะดวกสบาย ศาสนาเรื่องใดๆ ก็ก้าวหน้า บ่ตกต่ำจ๊า ก๋านศึกษาก็ดี กรรมฐานก็มี วิปัสสนามุ่งมั่น ล้วนเป๋นพื้นฐานศาสนามั่นคง ต่อมามีองค์ภิกขุหนุ่มน้อย กิริยาเรียบร้อย มีนามว่าปิง บ่หื้อสุงสิง พระสงฆ์ต๋นเฒ่า บ่หื้อไปไหว้ตุ๊เจ้าตี้มัดอกมัดแอว ศรัทธาแตกแถวเป๋นสองหมู่สองข้าง พระสงฆ์แตกมั่งกระจัดกระจายเป๋นสอง มีก๋ายวุ่นวายเสี้ยงธานา พระป่าพระปานแยกกั๋นวันไป ลัทธิมหาปิงท่านกุมภา บ่มัดอกหื้อจา ผ่อแล้วบ่งาม หลายคนหันต๋ามไปนิยมชอบสู่นิกายใหม่ ใฝ่ยู้อคติลำเอียง ปากั๋นถกเถียง สำเนียงตอบโต้ พ่องก็อวดโอ้ว่าลัทธิใหม่ดี พ่องก็บ่ยอมหนีว่าเก่าดีดังอั้นนา ต่างก็คัดค้านขัดแย้งบ่อมมาชม ใผบ่ประนอมปราณีโอบเอื้อ หันแต่นอกเนื้อ บ่หันภายใน ต่างคนต่างใจ๋ว่ากั๋น บ่ได้ประชาธิปไตย ต่างมีสิทธิ์เสรี อยู่มาหลายปี๋ เถรจี้เจ้าบ้าน กุมผู้อยู่ข้าง ต้านมหาปิง ล่องใต้จากเม ปียงพิง ไปขอต๋ำแหน่งไหว้ถ้า หื้อต้านมหาปิงได้เป๋นเจ้าคุณ นะพิธีสารละคุณ เป๋นต๋ำแหน่งใหม่มา เจ้านายล้านนาหลายผู้หลายคนต่าง ก็น้อมต๋นเป๋นศิษย์ชิดใก้ เอามหาปิงย้ายมาเจียงมันอาราม และได้จักนำนิกายใหม่เข้า มาละของเก่าแต่ก่อนเดิมมา ส่วนต้านอุบาโสภาก็ต่อต้านนะ บางอย่างธรรมนั้นมันบ่เหมาะบ่ควร หันว่าผิดผวนบ่ควรทำอย่างอั้น พระป่าพระบ้านก็ศิษย์พระศาสดาองค์พระศรัทธา พระพุทธเจ้าไปแยกหมู่แยกเหล่ากั๋นอันจาใด ทำดีทำไปขออย่าได้อวดอ้างมายกต๋น ข่มต้านโบราณว่าบ่ดี ประเวณีล้านนาเก่าเกื้อ ถ้าบ่โอบเอื้อก็บ่ควรทำลาย หื้อได้สูญหายไปจากโลกละอนาคต วันหน้าลูกหลานของเฮาจะเดือดร้อน มองเงาจะเอาอะหยังมาอ้างปากั๋น แยกม้างบ่สร้างความสามัคคี ครูบาก็มีเจตนาดีชัดแจ้ง บ่ใจ้ไปเก่งขัดแย้งขวางตาง บ่ใจ้ไปขอย และหวังอยากดังมีนา เพื่อพระศาสนาและศรัทธาญาติโยม จะได้สุขสมเหมือนอย่างก่อนกี้ ถ้าเป๋นอย่างนี้บ้านเมืองก็วุ่นวายปาหื้อ ญิงจายตังหลายหนุ่มเฒ่าสับสน แต่เฮาเลือกฮักเลือกชัง จึงรวมพลังพร้อมกั๋นต่อต้าน พระสงฆ์เจ้าบ้านผู้เลื่อมใสศรัทธาในตั๋วต้าน อุบาโสภาต๋นเข้าเรื่องเถิง เก๊าเงาพระมหาเถรา ดูแลศาสนาสังฆาเมืองไต เก๊าเงาต๋นใหญ่ ตี้บางกอกนคร ฮู้ความสั่นคลอนเดือดฮ้อนดังอั้น มีกำสั่งมานั้น หื้อต้านครูบา อาราธนาไปบางกอกเมืองกว้าง เพื่อระงับยับยั้งเหตุก๋ารณ์อาธิกรณ์ศาสนา บ่บนบ่มองหมนความบัวบ่ หื้อจำน้ำบ่หื้อขุ่นมัว หลายหลาย ตุ๊เจ้าพระนายใหญ่น้อย ปากั๋นเซาซ้อย มาส่งครูบาด้วยน้ำตา ตลอดจ๋นเถิงคณะศรัทธา หลั่งไหลกั๋นมาตี้ต้าน้ำมาดังอั้น กั๋วเปิ้นยับครูบาไปขัง ตี้เวียงวังปิดกั้น อินดูครูบาเสียงต้าน กั๋วไปต้องกฎหมายอาญา ตี้ต้าน้ำละว่าชัยมงคลสถาน สาธุชนไหลหลั่งไก๋ใก้ปากั๋นนา เตียวย่างละมาฮ่วมได้ยินนา ข่าวลือพ่องก็ว่าดี ว่าหื้อครูบาได้ฮับหนังสือว่าเป๋นกบฏ บ่ต้องนับถือปาหื้อโบราณนาแตกแยก ไปปรปักษ์ครูบาว่าต้องประหารก๋างวันแสกๆ ข้องว่าถูกขัง เดี๋ยวแยกว่าไปต่างๆ นานาข่าวลือแพร่ไปทั่วทิศ ว่าหื้อลูกศิษย์ลูกหาผู้ตี้เลื่อมใส ครูบานั่งเจ็ดน้ำต๋าย้อยอาบ ตั้งไปละตุ๊เจ้าปั้นเณรตี้กอยบำเพ็ญไว้ กาบแตกตื่นกั๋นมา หยาบหยาบตกออกเหนือใต้ ไหลมานั่งสวดใจ๋ยะ มงคลละหื้อครูบาต๋นเมตตากาดแคล้วจากทุกข์ภัยยาหมดสิ้นปัญหาทุกอย่าง บ่าก่องตุ๊เจ้าสวดจบศรัทธากราบนบ พร้อมพรังบ่ว่าคนยืน คนนั่งปอบ่มีต่าง วางเตียวตึงญิงตึงจาย อดอดปากั๋นดักหมด บ่เอ็กบ่เอวฮ่วมใจ๋กั๋นเป๋นนึ่งเดียว มาส่งครูบาไปบางกอก เมื่อคนนำมากั๋นหลวงหลาย ครูบาก็ได้ประกาศบอก แก่ศรัทธาละป้อออกแม่ออก บ่ว่าไปนอกไปใน ขอหื้อหมู่เฮาปี้น้องบ่ต้องฮ้อนอกตกใจ๋ บ่ต้องเป๋นห่วงเป๋นใย บ่ใจ้มีภัยมีเหตุ เฮาไปประชุมสังฆะสันนิบาตตี้กรุงเทพฯ นับเป๋นโอกาสพิเศษจะได้ฮู้ดำฮู้แดง เฮาจะได้เสวนาอู้จ๋าพาที จี้แจ๋งเปิ้นว่าเพชรตี้ต้องมีแสง ได้สำแดงหื้อเปิ้นได้ผ่อง พ.ศ. 2449 คนเฝ้าฟังข่าวแต่นอ ใผๆ ก็ใค่หันนา ใค่ผ่อ ณ ตี้ต๋ามนักวัดเด่น ท่ามกลางในตี้ประชุมเป๋นตี้จุมนุม มหาเถรครูบาฝ่ายหิน ได้นั่งใจ๋เย็นร่วมกับสังฆาผู้ใหญ่ พระบาทสมเด็จ ร.5 ประทับนั่งหน้า ใก้ๆ ตรัสถามเถิงความฮ้อนฮ้ายไปในพระสงฆ์ ล้านนาครูบาถวายพระพรตอบขั้นตอนของปัญหาฉะฉานไขข้อ สังฆาองค์มหาราชาพอพระทัยยิ่ง มีพระราชปฏิสันถานกับต้านครูบาหลายสิ่ง จ๋นทำมาหื้อพระทัยมิ่งเลื่อมใสในตั๋วครูบา ครูบามีใจ๋แน่วแน่ดูแลพระศาสนา สนับสนุนตางก๋านศึกษาของพระสังฆาทุกฝ่าย ทรงทราบเถิงข้อเท็จจริง ก็ยิ่งเข้ามากราบไหว้ ทรงหันก๋านเอาใจ๋ใส่และมีวินัยดีๆ งดงาม ศีลาจารวัตรผลงานประจักษ์ เป๋นสักขีสมเป๋นสิทธิ์ พระมุนีควรตี้อวดอ้างยกย่อง จึงถวายนพราชทาน ต๋ำแหน่งเป๋นก๋านประกาศก้อง และเป๋นก๋านเชิดชู ยกย่องเป๋นพระราชาใหญ่โต เพราะคุณและความดีมีนัก สูงเกียรติสูงศักดิ์ อักโข ทำหน้าตี้พระสาวโกของพระพุทโธของโลก ในพระราชทินนามพระอภัยสารทสังฆปาโมกข์ 2449 หายโศกเป๋นโจคชัยยะมงคล กลับมาสู่เวียงเจียงใหม่ ยิ่งใจ๋พร้อมกับพระสงฆ์หลายคนหลายรูป หลายต๋นต่างตั้งขบวนแหนแห่ ขบวนพระสงฆ์องค์เณรไปเส้นต๋ามลำ นำแม่บ่ว่าต๋นหนุ่ม ต๋นแก่แลเหลืองอร่าม เหลืองลมยาวไปเถิงเมืองละปูน ยามรุ่งอรุณเต็มเถิงฝั่งสอง เถิงวัดใหญ่มงคลเนืองนอง ปี้น้องมีสองฟากฝั่ง บ่ว่าบนบก ในน้ำหลายล้ำปากั๋น ไหลหลั่งบ่มีใผบัง คับสั่งมาด้วยจิตใจ๋ศรัทธาน้อมถวาย ก๋านต้อนฮับครูบามาด้วยยศถาได้เป๋นประมุข สังฆาโขงเขตล้านนาเจียงใหม่ สังฆราชานายกะคนคารวะ กราบไหว้ศาสนาล้านนา จะได้นาเจริญรุ่งเรืองกว่าเดิม ต่ออายุของพุทธศาสตร์ละอันใดมันขาด ก็เสริมปริยัติปฏิบัติต่อเติม จะเพิ่มคนมาไหว้กราบ ในด้านคันธธุระวิปัสสนาธุระบ่ขาด ผู้นำผู้มีบทบาทเสริมสร้างวัดวา อารามวิหารศาลา กุฏิบ่มีตี้ติ เยียดยามวัดวาเจริญ งอกงามสมนามเวียงพิงค์ยิ่งใหญ่ ศาสนาเจริญตี้สุด และบ่มีจ้ำจุดหมองไหม้ เมตตาประมุขสงฆ์ได้แลดูใจ๋ใส่อย่างดี พ.ศ. 2457 กะสิริอายุ 83 ปี๋ ชราภาพแล้วเต็มตี้ สิ้นบารมีบุญญา พระอภัยสารทะตี้คารวะ มรณภาพ ศิษยานุศิษย์หลายหลากสร้างอนุสาวรีย์ไว้ตี้วัด ฝ่ายหินเป๋นถิ่นดินแดน สักกี่วันกี่เดือน กี่ปี๋บ่มีวันสูญสิ้นจืด วันตี้ 21 เดือนเมษายน ลูกศิษย์ผู้คนเปิ้นเมตต๋าหื้อ คนล้านนาละพม่าไตลื้อ รดน้ำรูปปั้นครูบาเป๋นประเพณีประจ๋ำปี๋ วัดแล้วก็ยังจัดบวชเณรโดยหน้าพัก ได้เดินล้อนถือศีลภาวนาอบรมธรรมะทายาท หื้อหมู่เหล่าเยาวชนฝึกฝนสวดมนต์ ไหว้กราบฮู้เถิงหลักพุทธศาสตร์ข้อวัตรปฏิบัติ เจ้าแลงหื้ออานุภาพ พระพุทธพระธรรมพระสงฆ์ มีแสงฐานธรรมจะได้เข้มแข็งมั่นคงอยู่คู่มนุษย์โลก ต้านเจ้าอาวาสองค์ปัจจุบันจัดกิจกรรมละอันมีประโยชน์ อาราธนาละพระสงฆ์มาโผดเตศน์ธรรมเป๋นวาง เป๋นข่าวรถด่วนขบวนพิเศษร่วมกับกลุ่มหนุ่มบ่าวสาวจังหวัดเจียงใหม่ของเฮา ช่วงก๋างวสาตลอด จัดงานตักบาตรเทโวใหญ่โตก็ได้ สืบทอดหลังวัสสาแฮมค่ำมาฮอด บ่หยุดยั้งจอด ขาดเลยวันสำคัญรอบปี๋ บ่เว้นบำเพ็ญบุญบ่นิ่งเฉย ตั้งกลุ่มหนุ่มสาว บ่ละเลยพุทธมามกะหลายรุ่น ญาติพำนักพระสงฆ์หลายองค์ พระน้อยตุ๊หนุ่ม ต่างประเทศเข้ามาลุ่มๆ เพื่อมาศึกษาพระธรรม ปฏิบัติธรรม นานาชาติแก่ฆราวาสพระสงฆ์ประจำ เป๋นแหล่งตี้ชี้นำมาหื้อได้พบความกระจ่าง จัดสถานีวิทยุโทรทัศน์เผยแผ่เอ่ยอ้าง พระสงฆ์จากวัดต่างๆ ได้ร่วมพลัง จุมนุมฝึกพูดฝรั่งอังกฤษแก่ผู้มีจิต ใจ๋ห่มอู้ไทยอู้เมือง เป๋นจุมบ่เกยตอดตุ้มละขว้าง สาธุความดีตี้ต้านทำมา ต้านครูบาโสภโณต๋นนี้ ไหว้คุณงามความดีของท่านครูบา วัดฝายหินเดิมอ่อนก่อนกี้ คุณงามความดีบ่มีสิ้นสูญ เถิงแม้จะมรณภาพ คนยังไหว้กราบอย่างทวีคุณ เป๋นสูงต๋นตี้ได้เกื้อกูลพุทธศาสนาบุญนาแห่งเวียงเจียงใหม่ พุทธศาสนาบุญเนาะ ฝ่าอุปสรรคนานับประก๋าน ฝ่าภัยมารนาลุรอดมาได้ นับเป๋นก๋านต่อสู้ครั้งยิ่งใหญ่ และถ้าคนทั่วไปละทำบ่ได้เด็ดขาด แน่นอน ปกป้องศาสนาบ่บอน มหากายหื้อปลอดภัยได้ไหว้ได้กราบ ตั้งปริยัติปฏิบัติกรรมฐาน ครูบาสืบสานฮักษาเอาไว้ ถ่ายทอดหื้อลูกหลานไก๋ๆ ได้นำเผยแพร่ขยาย จากอดีตจ๋นเถิงปัจจุบัน มีคุณอนันต์ต่อสงฆ์ล้านนาไทย บาลีไวยากรณ์ทั่วไป อาขยาตสนธิและสมาส โอ้ สะปะสะเปะเนาะ มูลกระจายพระไตรปิฎก ครูบาท่องจบบ่หื้อได้บิดขาด จบนิรุตและอักษรศาสตร์ ครูบาเป๋นปราชญ์ล้านนาคนนึ่ง แต่นา เอ่ยเถิงต้านครูบานามว่าโสภาล้านนาจารึกจื้อ วัดฝายหินบ่สูญสิ้นคนดี ได้พระสงฆ์ผู้มีภูมิธรรมและความรู้ มีความมุ่งมั่นละมาผ่อมาอยู่ ได้เชิดชูพุทธศาสนา พระครูปริยัติญานุสาร เป๋นเจ้าอาวาสได้พัฒนาเอาวัดฝายหินเป๋นแหล่งศึกษาสำหรับสังฆาแห่งนานาชาติ ท่านพระครูปริยัติญานุสาร เผยแผ่ธรรมะ ปฏิบัติธรรมะ ได้น้อมนำหลักพุทธศาสตร์ คือศาสนา ได้มีบทบาทจ้วยเหลือชาติสังคมฮักทุกส่วน ก็ผ่านไปพี่น้องต้านผู้ฟัง ฟังต้องตั้งใจ๋ฟังแต๊ๆ มันเถิงจะฮู้เรื่อง แล้วอันบ่าเดี่ยวเขาบ่ฟัง พี่น้องต้านผู้ฟัง เพราะเขาฟังบ่ฮู้เรื่อง เหมือนกับจ้อยอย่างเนี้ย แล้วอันฟังบ่ฮู้เรื่อง เขาก็เลยบ่ฟัง วันนี้เป๋นวันแม่ พี่น้องต้านผู้ฟังหลายครอบครัว ลูกเต้าไปเยียะก๋านทำงานต่างจังหวัด ต่างบ้านต่างจอง ก็ปิ๊กมาหาแม่ มากิ๋นข้าวกับแม่ ปาเอาป้อแม่ไปกิ๋นข้าวนะ ก็ ขอหื้อทำหน้าตี้ของบุตร และขอหื้อประสบกับความโชคดีในด้านธุรกิจก๋านงาน เหมือนกั๋นทุกครอบครัว ทุกต้านทุกคน เวลาหมด หมดเวลา ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกต้านโชคดี มีอยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุจันทร์ ขอสวัสดีครับ